ต่ำ 106.25 หรือว่า 106.25 เมกะเฮิรตซ์ นี่ก็โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน แล้วก็สถานีวิทยุสุดท้าย สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่คือสถานีต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณ เข้าสู่วิทยุของศรัทธาญาติโยม ถ่ายทอดเข้าสู่วิทยุของศรัทธาญาติโยม ทำหื้อศรัทธาญาติโยมได้ฟังรายก๋านนี้ ก็ขออนุโมทนา ท่านหัวหน้าสถานี ผู้อำนวยการสถานี ช่างเทคนิค ช่างคอนโทรล ทุกท่าน ทุกสถานีตวยเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 17 ตุลาคม พุทธศักราช 2566 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 3 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ เป๋นวันชัยฤกษ์ เป๋นวันชัยฤกษ์ ถ้าหากว่าเป๋นก๋านปกแป๋งเสี่ยงโจคยกย้าย ในโฉลกเปิ้นว่า ล้างมือถ้าคอยกิ๋น ดู วันนี้สบายสบาย ศรัทธาญาติโยมวันนี้นะ ใผได้ทำฤกษ์ทำยามวันนี้ เปิ้นว่าล้างมือถ้าคอยกิ๋น ก็บ่ต้องหยังอะ ล้างมือถ้ากิ๋นอย่างเดียว สบายสบาย เออ เนาะ สบายมากๆ วันนี้ วันเนี้ย วัน 3 ค่ำนี่นะ ล้างมือถ้าคอยกิ๋น สบาย สบายใจ๋ สบายมือ ศรัทธาญาติโยม เจเจ ไปเอาย่ามมากำมะ เจเจ ไปเปียย่ามมากำมะ สุมาเต๊อะ กะตี้ว่าอาตมาจะไปกำเดียว ซ้ำว่ามันบ่เป๋นกำเดียวแต๊เมาะ ศรัทธาญาติโยม ก็วันนี้ก็ วันเวลามันก็แป๊บเดียว แป๊บเดียวนะ เออ กำเดียวมันก็ กำเดียวมันก็อัน วัน กำเดียวก็คืน เนาะ มันกำเดียวก็วันก็คืน วันเวลาเฮานี่ก็ ศรัทธาญาติโยมจะไปประมาทในชีวิตเน่อ เพราะว่าวันเวลาเฮาล่วงไป อายุเฮาก็หมดไปวันนึ่ง เออ เนาะ อายุเฮามันก็หมดไปวันนึ่ง อ่ะ ก็บ่จ้างว่าเนาะ ศรัทธาญาติโยม อันนี้ก็ เฮาก็บ่อาจตี้จะ วันเวลาเนี่ยมันผ่านไปแล้ว เฮาก็บ่สามารถจะหวนเอามันปิ๊กคืนมาได้ เออ ฉะนั้นก็ศรัทธาญาติโยมก็จะไปประมาท แต่ก็ฮักษาสุขภาพร่างก๋ายของศรัทธาญาติโยมเน่อ ระยะเวลามันเป๋นฮอยต่อกั๋น ปลายฝนแล้วก็ต้นหนาว เออ ปลายฝนแล้วก็ต้นหนาว ปลายฝนต้นหนาวเนี่ย ศรัทธาญาติโยม วันเวลาบ่าเดี่ยว เฮาจะว่าฝนมันจะหมดไปก่อ มันก็น่าจะบ่หมดเตื้อ เพราะว่ามันเป๋นคอต่อกั๋น เจ๊ เจ๊ เจ๊ไปเอานั่นมากำมะ ไปเปียธรรมมากำ ธรรมในถุงย่ามมากำ เออ มันมีในย่าม ว่าจะโล่นไปก็กั๋ววิทยุจะดับ อันเนี้ยศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมจะไปประมาทลาสาเน่อ เรื่องก๋านอะหยังต่างๆ นี่นะ มันอาจจะมีโรคภัยไข้เจ็บในช่วงฝนชุกเนี่ย อย่างบ่าเดี่ยวก็มีไข้เลือดออกวะ ไข้เลือดออกพ่อง ไข้สมองอักเสบวะ ไข้หวัดใหญ่ เออ มันก็มาตวยกั๋นหมดนะ มาตวยกั๋นหมด โรคภัยไข้เจ็บระหว่างฝน เพราะว่ามันเป๋นข้อต่อกั๋นระหว่างฝนกับหนาว บ่าเดี่ยวนี้มันก่ำลังมา ฝนก็จะไป หนาวก็จะมา บ่าเดี่ยวนี้หนาวก็เก็บครัว หนาวก็เก็บครัว ฝนก็เก็บครัว เออ เก็บครัวอย่างใด ฝนจะเก็บครัวไป หนาวจะเก็บครัวมา มันระหว่างข้อต่อกั๋น นี่ก็ศรัทธาญาติโยมก็จะฮักษาสุขภาพร่างก๋ายระหว่างเนี้ย นี่ทำหื้อเฮาปวดหั้นปวดนี่ เมื่อยหั้นเมื่อยนี่ ศรัทธาญาติโยมก็ฮักษาสุขภาพร่างก๋ายเอาไว้ เนาะ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม อาตมาภาพก็จะได้นำเอาพระสัทธรรมเตสนา ผูกตี้ 11 ในเรื่องสุริยคราสกุมาร ผูกตี้ 11 อาตมาก็จะเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เจ้าภาพก็เหมือนเดิมนั่นเน่อ เออ คนสู้ชีวิต ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย เนี่ย นายอเนก นางจินตนาพร น้องปลายฝน เออ นี่เปิ้นก็ขอเป๋นเจ้าภาพกั๋นเตสน์ตลอดเน่อ ก็จะตานธรรมผูกนี้นะ ไว้กับต๋นตั๋ว ภายภาคหน้า แล้วก็จะตานไปหาป้ออุ๊ยปาน แม่อุ๊ยเงิน จีนาอิ ป้อศรี แม่สอน ขาวเตี้ย แล้วก็ตานไปหาอุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ ตานไปหาอุ๊ยสุข อุ๊ยทา จีนาอิ ตานไปหาป้อสอนชัย ชัยกาวิน ตานไปหาป้ออุ๊ยคำ แม่อุ๊ยทา และนายภาสกร หรือต้อม ชัยกาวิน ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล เวียงหนองล่อง นี่ก็จะขอตานไปหาญาติปี้น้อง ตี้ล่วงลับดับขันธ์ไป จะตานไปเอี้ยเน่อ อนุโมทนาบุญ เออ ศรัทธาญาติโยมเนาะ ก่อนตี้จะได้ฟังน้ำฟังธรรมนี่ อาตมาภาพก็แจ้งกับศรัทธาญาติโยม งานกฐินวัดอาตมาภาพเน่อ งานกฐินวัดอาตมาภาพวันตี้ 25 แล้วก็ 26 พฤศจิกายน วันตี้ 25 ตกแต่งดา วันตี้ 26 ก็เป๋นวันทอดถวาย อันนี้ก็ศรัทธาญาติโยมเปิ้นได้ ใผจะฮ่วมบุญกฐินเนาะ สำหรับศรัทธาญาติโยมใผอยากจะฮ่วมบุญกฐิน มีจ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ถ้าใผอยากจะเป๋นเจ้าภาพ ใผอยากจะฮ่วมบุญ ฮ่วมกฐิน ในจ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ก็แจ้งกับอาตมาโดยตรงเน่อ แจ้งกับอาตมาตี้ 089 214 0135 และก็ 083 761 1775 อันนี้ถ้าว่าใผอยากจะฮ่วม ใผอยากจะฮ่วมงานกฐินนี้เนาะ ก๋องละ 199 บาท อันนี้ก็แจ้งอาตมาภาพ แต่ว่าขอหื้อเป๋นหลังไมค์เน่อ ถ้าแจ้งตางโทรศัพท์ แจ้งตางหน้าไมค์นี่มัน อาตมามันลำบาก อาตมาบ่ฮับหน้าไมค์ ถ้าแจ้งก็แจ้งหลังไมค์ว่าจะฮับก๋องเน่อ ก็เป๋นบุญเป๋นกุศลเน่อ แจ้งตี้อาตมาได้เน่อ แล้วก็งานประเพณี งานประเพณีก็ปี๋หน้าเน่อ ปี๋หน้านี่แน่นอนละ วันตี้ 1 เมษา วันตี้ 1 เมษายน 2567 อันนี้ก็ประเพณีวัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงร่อง จังหวัดละปูน นี่ก็ใผจะไปฮ่วมไปหาม ไปฮ่วมกิ๋นฮ่วมตานกั๋น กู้ปี๋อาตมาเอากวมปี๋ใหม่ วันตี้ 15 16 เมษา โอ้ แต่มันอิดศรัทธาญาติโยมเฮ้ย ศรัทธาญาติโยมก็เหนื่อย ไหนจะดำหัว ไหนจะประเพณี สูญสารลูกอุนอาน บ่าเดี่ยวนี้ก็เลยย่นขึ้นมา ย่นขึ้นมาเป๋นวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน 2567 เนาะ อันนี้ปี๋หน้าปู้นก่อนะ แจ้งไว้คร่าวๆ แจ้งไว้คร่าวๆ ก่อน อันนี้ก็แจ้งสู่ศรัทธาญาติโยมเน่อเนาะ ใผอยากจะฮ่วมเป๋นเจ้าภาพก๋องกฐิน ก็แจ้งกับอาตมาได้ อี่แม่ขอก๋องนึ่งได้ อี่แม่ใจ๋ป้ำหน่อย สองก๋องได้ อี่แม่ใจ๋ป้ำห้าก๋องได้ กี่ก๋องก็ได้ 199 บาท 199 ก็เหลือแถมบ้านอี่แม่บ่าทอนละ อี่แม่ขอตานไปเหียบาทนึ่ง ก็ได้ อี่แม่จะตานไปเลยเนาะบาทนึ่ง อี่แม่จะตานไปเลยเนาะบ้านนั้นน่ะ มันปอสับปออ่างแต่แม่แต่ ก็บ่ว่ากั๋นเนาะ แล้วต๋ามใจ๋แต่ศรัทธาญาติโยมนะ เอาละ เมื่อวันจันทร์ตี้แล้วเนาะ อาตมาได้เล่าเถิงว่า เสนาอามาตย์ อันเป๋นคนใจ๊ของสังคตะอุปราช ได้ไปหันเมืองแสงคำ ได้ไปหันนางจันตรังสี แล้วก็เจ้าพญาสุริยคราช อยู่ตวยกั๋น เปิ้นเป๋นกู้พระกู้นางกั๋น โอ้ เป๋นดัง เปิ้นว่างามเหมือนพระอินทร์กับนางสุจดาอี้ลอ เสนาคนนั้นแต่งมาอวดหื้อกับเจ้าสังคตะอุปราช หวังว่าจะได้ความดีความชอบ กลับถูกสังคตะอุปราชตบหน้าหัว ตบหน้าแล้วก็ถ่มน้ำลายใส่หน้า บอกกูเป๋นเอกราชอยู่แล้ว สูไปหันเมืองอื่น นึกว่ามาเป๋นเมืองหลวง เหง้าใบ้เหง้าบอดว่าอั้น สูยังบ่ลวกพ่อง ด่าหัวเสนาอามาตย์ เสนาคนนั้นจ้างจะใดไห้อื้ออื้ออื้อ มันจ้างจะใดลอ เนี่ย หมายจะเอาหน้า ซ้ำว่าบ่ได้หน้าสักกำ วันหน้าอาตมาเล่าเรื่องนี้เนาะ วันนี้ก็อาตมาภาพจะมาเล่าต่อผูกตี้ 11 ก็เหลือแถมสองผูกบ่ได้เนาะ ศรัทธาญาติโยม เหลือแถมสองผูกก็จะเสี้ยงละ ก็คงจะจับภาษานี่ปอดีเนาะ คงจะจับภาษานี่ปอดี สำหรับธรรมเรื่องสุริยคราชกุมาร เอาละเน่อ อาตมาก็จะได้เริ่มเตสน์เหียกำ แล้วก็จะได้เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ผิดพลาดประการไหนขอสุมาอภัยศรัทธาญาติโยมเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราชปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มีใจ๋ใฝ่ตังบุญ ได้ตานหนุนเตื่อมก้ำยังข้าวน้ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากั๋นมาแต่เจ๊า เปื้อจักเฝ้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขแต่เก๊าต๋ามแบบเบ้ามีมาบัดนี้แด่เต๊อะ เอาเนาะ ใส่ระบำทำนองเหียน้อย มอกปอม่วนปองาน แล้วก็เฮาก็จะมาเล่าธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋นต่อไป ยามนั้นสังคตะอุปราชยังบ่หายโขดเตื้อ โขดแถมอยู่ เตะเสนาคนนั้น เสนาผู้มาอู้นั่นนะ ตบหน้า ถ่มน้ำลายใส่หน้ายังบ่เตื้อ เตะแถม จ๋นเสนานั้นไห้ จะไห้แฮงก็บ่ได้ ไห้แฮงก็จะโดนเตะซ้ำแถม เอา เยียะแต๊เยียะว่าแต๊ ก็เลยบ่จ้างเยียะใด อึก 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 อยู่ในใจ๋หั้นนะ ยามนั้น สังคตะอุปราชก็บอกหื้อโยธาตังหลาย บอกเสนาอามาตย์ตังหลาย บอกสูตี๋ก๋องดังๆ เน่อ เอาไม้ไห่ก๋องดังๆ แล้วก็เปื้อหื้อว่า หื้อคนตังหลาย จาวบ้านจาวเมือง เสนาอามาตย์ตังหลาย หื้อมาตี้นี่ มานี่เดี๋ยวนี้ แล้วก็ต๊าวพญาร้อยเอ็ดเจ็ดหัวเมือง ตี้เป๋นเมืองขึ้นของเฮา หื้อเขามาบ่าเดี่ยวนี้ เอาไม้ไปตี๋ก๋องดังๆ ถ้าก๋องแก่นใดบ่ดัง เอามีดถากหนังมาเอาจี่เหีย โอ้ สังคตะอุปราชนี่ก็เหี้ยมแต๊ เหี้ยมแน่ เอาเลย ก๋องแก่นใดบ่ดี ถากหนังมัน แล้วเซาะหางัว ฆ่างัว เอาหนังมันมาหุ้มก๋องใหม่ ตี๋ดังๆ หมู่เสนาเขาก็ทำต๋าม ตี๋ก๋องตึ้ง ตึ้ง ตึ้ง ศรัทธาญาติโยม ยามนั้นหมู่เสนาอามาตย์ไพร่พลตังหลาย หมู่จาวบ้านจาวเมือง ได้ยินเสียงก๋องดังก็ปากั๋นล่นมา รวมเถิงต๊าวพญาร้อยเอ็ดเจ็ดหัวเมือง ตี้เป๋นเมืองขึ้นของเมืองพาราณสี ปากั๋น หมู่ต๊าวพญาตังหลายหมู่นั้นนะ ปากั๋นมาขอเดชะพระอาญามิพ้นเกล้าเอี่ย ลุกขึ้นขอบพระทัยพระเจ้าข้า นี่ ยามนั้น สังคตะอุปราชก็บอกว่า เออ จาวบ้านจาวเมืองเหย ได้ยินก่อ ได้ยินพระเจ้าข้า ต๊าวพญาร้อยเอ็ดเจ็ดหัวเมือง พระเจ้าข้า นี่ อ๋อ หมู่ทหาร พระเจ้าข้า ทหารชาย พระเจ้าข้า ทหารหญิง เพคะ นี่ลอ โอ้ งานนี้นี่มีนักเนาะ ศรัทธาญาติโยม ทหารชาย ทหารหญิง มีหมดอะ เนาะ ทหารหญิง นะ ท่านพร้อมจะไปตายกับเราไหมวะ พระเจ้าข้า โอ้ นี่ถ้าอย่าว่าใค่จะไปเต้าใด พร้อมไหม พร้อมพระเจ้าข้า พร้อมเพคะ เราทั้งหมดจะไปตายด้วยกัน พระเจ้าข้าเพคะ อันถ้าว่าเถิงไปต๋ายนี่มันตึงง่อนแง่น ง่อนแง่นแต๊ อาจ๋ารย์ของไปว่าลำบ่ โอ้ย เนาะ มันเป๋นเทคนิคของเฮาอะ โอ้ย มันเป๋นเทคนิคของเฮาโล เฮาก็ต้องใจ๊หื้อเทคนิคหื้อเฮาเต๋มตี้กั๋นเนาะ เมื่อมาวันนี้ เฮามีเรื่องจะปึกษา จะมาบอกคือต้านตังหลาย บ่าเดี่ยวเนี่ย น้องเฮาจันตรังสี เป๋นว่าถูกบ่าสุริยคาธลักไป มันเอาวอกมาเปลี่ยน เอาน้องเฮาไป บ่าเดี่ยวนี้ เฮาตึงบ่ยอม อย่างใดอย่างใด เฮาตึงบ่ยอม พี่ไม่ยอมนะ พี่ไม่ยอม ให้พี่หอมสักหนึ่งที บ่ใจ้กะ โอ้ ไปอย่างปู้นนะ เฮาตึงบ่ยอมเน่อ บ่าเดี่ยวนี้นะ หมู่เฮาตังหลายเนี่ย เฮาจะไปสู้ตวยกั๋น เฮาจะไปฮบเอา จะไปฮบเอา เอาน้องเฮาคืนมา พวกเราไปไหม ไปพระเจ้าข้า ไปเพคะ นี่ ทหารแม่ญิงเขาก็เน็ดนะ สู้ สู้พระเจ้าข้า สู้เพคะ เออ นั่นแน่ บ่าเดี่ยวนี้ อ่ะ แบ่งเสนาเป๋นจ๋ำพวกจ๋ำพวก เสนาจ๊าง 61,000 พร้อมก่อ พร้อมพระเจ้าข้า ทหารม้า 61,000 พร้อมก่อ พร้อมพระเจ้าข้า แน่ โอ้ ทหาร อันนี้เสนาจ๊าง เสนาม้าเนาะ เสนารถ เอารถ มีเต้าใดน้ำมันเติมบ่อั้น รถ 61,000 คัน พร้อมก่อ พร้อมพระเจ้าข้า น่า รถโดยสาร รถอะหยังห้ามวิ่ง ไปตวยเฮาก่อน ไปฮบเอาน้องเฮามา และเสนาเตียว เสนาเตียวแถม 61,000 พร้อมจะไปก่อ พร้อมพระเจ้าข้า พร้อมเพคะ โอ้ เสนาเตียวนี่มีตึงทหารญิงทหารชายเอาเฮ้ย เออ ไป หมู่สูเขา โดยมีสุวรรณา ไอ้สหาย ไอ้เปื้อนฮัก ไปเลย ไปจัด จัดหื้อครบทีมต๋ามตี้เฮาบอก ได้เลย ได้เลย เฮเน่ เฮาจะเอาน้องเฮาคืนมา ว่าอั้น เถิงเวลาวันพูกเมื่อเจ๊า แน่ วันเม็งก็สดใส วันไตก็สดชื่น ปัดถ้าวันนั้นเป่งลึงล่ะ แจ้งมา ไร้เมฆฟ้าและฝน ยามนั้นสังคตะอุปราชก็ถามอามาตย์ พร้อมก่อ เสียงอยู่ตางในต๊องสนามหลวง พร้อมพระเจ้าข้า ยามนั้นก็ไล่กวดแหละ อันนี้นะ สังคตะอุปราชนี่นะ ไล่กวดแหละ เสนาช้าง ยกมือขึ้น 61,000 61,000 เนาะ 61,000 นั่นนะ 61,000 ก็ 61,000 นั่นกะ เสนาช้าง พร้อมไหม พร้อมโลด พร้อมโลด พระเจ้าข้า โอ้ หมู่นี้เป๋นลาวแต๊ เออ หมู่เสนาจ๊างนี่เป๋นลาวโล เสนาม้า พร้อมพระเจ้าข้า เสนารถ พร้อมพระเจ้าข้า น้ำมันเติมหรือยัง เติมแล้วพระเจ้าข้า ขอคนใดหมดก๋างตางระวังเน่อ อย่าไฟจิหมดอะ รถคันใดน้ำมันหมดก๋างตางระวังหื้อดี เออ อย่าเผาทันทีทันใด โห รถของหม่อมฉันยังบ่ป๊น ผ่อนยังบ่เสร็จเลยนะพระเจ้าข้า บ่ฮู้ เปิ้นหื้อเติมยังบ่เติม ถ้าเติมแล้วน้ำมันหมดก๋างตางก็แป๋ว่าเผา ฮะ เผาอย่างเดียว โอ้ เหี้ยมงันแต๊ เอ สังคตะอุปราชนี่อย่ามาสวกแต๊สวกว่าฮะ เออเนาะ เออ เออเนาะนะ เออ ตะกี้เสนารถแล้วเนาะ เสนาเตียว พร้อมพระเจ้าข้า พร้อมเพคะ นี่ หญิงก็มีหัวใจสู้ตาย เห็นเหรอ ทหารแม่ญิงหมู่นี่ เออ ส่วนต๊าวร้อยเอ็ดเจ็ดหัวเมือง พร้อมก่อ พร้อมพระเจ้าข้า โอ้ อันนี้เฒ่าแล้วจะไปไป เฒ่าอีต๋ายไปตะเปิ้นอยู่ เออ ข้าพระองค์เป๋นยักยบมาก่อนเนี่ยพระเจ้าข้า ข้าพระองค์ขอไปเจยคน ไปแป๋งปุ๋ยเต๊อะก่ะ อย่าไป เอาหื้อหมู่หนุ่มไป เออ เฒ่าละอย่าให้ไป โอ้ ตุ๊ลุงมวลนี่แข็งแรงนะ เออเนาะ เออ เออเนาะนะ อ่ะ ก็จัดสรรเรียบร้อย เดินทางนะ โดยมีสุวรรณา สุวรรณาคอยเป๋นก๋องนกหวีดลอ ถ้าฟังสัญญาณเน่อ อี้น่ะ สุวรรณาเป่านกหวีดปี๊ด เต้าเอากั๋นละ เพลงมหาฤกษ์ดังขึ้นมา เพลงมหาชัยดังขึ้นมา กั๋นนะก็ก๋องพาเหรดแน่ เอาก๋องพาเหรดนำไปก่อน ต้ม ต้ม ต้มน่ะ ปอดีว่าก๋องพาเหรดบ่ได้เกียมไว้ หยังก็สังคตะอุปราชถามว่าก๋องพาเหรดมีไหน เขาว่าบ่ตันได้เกียม อ้าว เอาก๋องหลวง โอ้โธ่ จ๋ำเป๋นได้แบกก๋องหลวงอะ ก๋องแข่งนั่นนะ ศรัทธาญาติโยม แบกก๋องหลวงนะกะ ไอ้คนตี๋อะ คน ตุง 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 ค่ำกั๋นเกินกะเนาะ เอาก๋องหลวง แบกก๋องหลวงว่ะ ไอ้หมอตี๋ก็หาม่วนกั๋นเนาะ ตุง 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 แล้วก๋องแต๊กมีไหนอะ เออ มันต้องมีก๋องแต๊กเข้าขลากั๋นกะเนาะ เออ ก๋องแต๊กบ่มีว่ะ เอาปิ๊บน้ำมัน เอาปิ๊บน้ำมันมาแป๋งก๋องแต๊กว่ะ ตะละแลกแต๊ก ตุง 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 อันน่ะ เออ พอก๋องแต๊กก็หาบ่ตันว่ะ เออ เปิ้นบอกหื้อห้างยังบ่ห้างอะ เขาหมู่นี้ก็ได้ เออ ด่า ก๋องตี้สักน้ำบึกนะฮะ อันนั้นก็ไปแหละ อี่ลุงตุงตังกั๋นไปอะกะ ศรัทธาญาติโยม ปะโต๊ะ ม้าก็ จ๊างก็ฮ้องกั๋นแว่แว่ว่อว่อ ม้าก็ฮ้องกั๋นฮีฮีฮ้อฮ้อ ปากั๋นไปปะกะ หมอนั่นบ่มีหยัง หมอนั่นมันบ่ตันได้ม้าน่ะ เอาหล่อไปเต๊อะเปิ้นว่า ศรัทธาญาติโยม หล่อนี่มันเป๋นลูก เปิ้นว่าลูกม้ากับลากะหา หล่อนี่มันแจ้หล่อ เออ มันบ่มีม้า เอาหล่อวะ เสียอัน เจ้าสังคตะอุปราช มึงจะเอามาหาต๋าย มีหยังหล่อเนี่ย เอามาปิ้งยอกตะกะ เปิ้นเอาม้า มึงเอาหล่อมา เอาไปมัดแล้วมึงเตียวไปตวยเขาปุ้น เอาหล่อมาหยัง ปิ้งยอกตะกะหล่อเนี่ย อ้าว ก็เดินทางกั๋นแหละ ศรัทธาญาติโยม ยกทัพโยธาเข้าป่ากล้วย เออ เจ้ากะ เออ โย หมอนั่นก็ ข้าพระองค์ขอแถมขบวนได้ก่อพระเจ้าข้า หยัง เสนาควาย เอาไปลาบแล้วกะ มาต่อ ซ่าหวดหมดอะ โอ้ ควายของข้าพระองค์นี่เก่งนะพระเจ้าข้า เอาก็เอาไปวะ เออ เสนาควายเป๋นหมู่เหีย เออ ไม่ไปโผดว่ะฮะ ต้องเอาน้ำหามันประจ๋ำเน่อ ตี้ไหนมีน้ำหื้อมันตมก็ยังว่านั่นเน่อ ลาบอย่างเดียวแต่กะ เสนาควายวะ เออ ก็ปากั๋นไปว่ะ ศรัทธาญาติโยม โอ้ ปากั๋นไปค่ำไหนนอนหั้น แจ้งมาก็ไป ฮ้องเพลงกั๋นกา ไอ้พ่องก็ใส่เหล้าหิ้วขึ้น แน่ พ่องก็ใส่เหล้าหิ้วขึ้น พ่องก็ใส่เหล้าเกินอัตรา หุย เออ มันจ้างยังใดหุยขึ้น ถามหุยหยัง มันคืมวะ ถามว่ามันคืมอกคืมใจ๋วะ แต่มันเมาแน่ เออ มันก็ใจ๋สู้อะ มันก็ไปอยู่ ทีนี้ไปเถิงเขตเมืองเมืองนึ่ง ซึ่งเป๋นเมืองตี้เปิ้งสมภารของเจ้าพญาสุริยคราช เมืองนี้เป๋นเมืองอยู่ตางนอก เปิ้นฮ้องว่าเมืองขอก หรือว่าเมืองขึ้นของเจ้าพญาสุริยคราช เขาก็ไปพักนั้น เปื้อจะไปยับพญาเจ้าเมืองนั้นเอาไปเฉลยศึก อี้ลอ เอาเป๋นเฉลยศึก ทีนี้ส่วนว่าพญาเจ้าเมืองก็ล่นสูญสารลูกอุนอานกั๋น ล่นสูญสารลูกอุนอาน เอาแล้วอย่างใดเนี่ย บ่าเดี่ยวนี้ข้าศึกมาอย่างนี้จะมายับหมู่เฮา พ่องก็กั๋ว พ่องก็ไห้ พ่องก็หุย เออ พ่องสุมาญาติโยมเน่อ พ่องก็ขี้ พ่องก็เยี่ยว มันตึงสารพัด พ่องก็อุ้มลูก พ่องก็จูงหลาน สะพ่องก็เปียแมว หวังว่าลูก พ่องก็อุ้มหมา หวังว่าลูก หมาง่างก็สะดุ้ง หมาง่างเข้าใจ๋ เฮ้อ ลูกกูมีไหน เออ พ่องลืมบ้านลืมจองวะ ปากั๋นเข้าไปเฝ้าพญาเจ้าเมืองเมืองนั้น พญาเจ้าเมืองเมืองนั้นก็ เออ บ่าเดี่ยวนี้ข้าศึกจะมาฮบเอา มาฮบเอาอะหยังนี่ ก็เลยหื้อเสนาอามาตย์ไปถาม เสนาอามาตย์นั้นก็บอกว่า จะไปยับเจ้าพญาสุริยคราช เพราะเจ้าพญาสุริยคราชมาลักเอาพระธิดาจันทรังสี บ่าเดี่ยวนี้เจ้าอุปราช เจ้าสังคตะอุปราชบ่ยอม จะไปฮบเอา บ่าเดี่ยวนี้ถ้าต้านยอมเหียดีๆ ก็จะบ่เยียะหยัง แต่ถ้าต้านบ่ยอมไปกับเฮา เฮาจะยับและจะฆ่าต้านเหีย อี้ เสนาอามาตย์ก็ฟั่งมาทูลเจ้าพญานั้นทรงทราบ เจ้าพญาเมืองขอก ก็เลยเขียนจดหมายหื้อม้าเร็วแล่นไปหาเจ้าพญาสุริยคราช ยามนั้นเจ้าพญาสุริยคราชก็บอกว่า อ้าว เขียนจดหมายบอกหื้อเจ้าพญาเมืองขอกบ่ต้องน้อยใจ๋ อพยพไพร่พล อพยพจาวบ้านจาวเมืองมาอยู่นี่ มาอยู่ตี้เฮานี่ แล้วรวมเถิงต้านตวย มาอยู่ตี้เฮานี่ ม้าเร็วนะ ม้าเร็วก็ล่นมา มาทูลหื้อเจ้าพญาเมืองขอกนั้นทรงทราบ เจ้าพญาเมืองขอกก็ดีอกดีใจ๋ เออ แต๊ ก็เลยตี๋ก๋องฮ้องเป่ากั๋น เอาเสนาอามาตย์ แล้วก็รวมไพร่จาวบ้านจาวเมือง ไปเปิ้งบุญสมปานเจ้าพญาสุริยคราช จ๋นเมืองนั้นห่างลึ้ง โอ้ ยามนั้นเจ้าอุปราช เจ้าสังคตะอุปราชก็บอกว่า เจ้าเมืองนี่กั๋วเฮาหนีไปละ อันนี้นี่มีหยังพ่อง หมู งัว ควาย เป็ด ไก่ของเขายัง เขาบ่ได้เอาไป เอาบ่าบุกบ่า หมูมัดต๋ามปื๊นเฮือนเนาะ สมัยก่อน ญาติโยม หมูมัดต๋ามปื๊นกะล่าง บุกของเปิ้นกิ๋นหมดอะ เออ ลาบกา ลู่เมอะมะกาเนาะ เออ ลู่เมอะมะ ระวังโรคหูดับเน่อ ระวังโรคหูดับเน่อ เอาของเปิ้นกิ๋นหมดลึ้ง แล้วก็เข้าไป เข้าไปสู่ระหว่างเขตของเจ้าพญา เขตเมืองแสงคำ จาวเมืองแสงคำแตกตื่นกั๋น เออ ข้าศึกมาล้อม ใผมีแผนกปืนนะ ใผมีแผนกปืน ปืนบ่าแต๊บ ปืนสั้น ปืนยาว ลูกซอง ปืนแบล็งกัน เอามา หมอนั้น ข้าพระองค์มีปืนปากก๋า พระเจ้าข้า นี่ มึงเอามาหาต๋าย เนี่ย ปืนปากก๋าน่ะ มันยิงหยังได้ ต๋ายนะพระเจ้าข้า นี่นะ ปืนปากก๋านี่ โอ้ ก็ประโยชน์มันใจ๊นักนะ ยิงก็เนี่ย เขียนก็เนี่ย ใผมีปืนมีหยัง ธนู ยิงเข้าไปเลยเนี่ย เขาก็ยิงเข้าไป เสียงวุ่นวั่น เสียงต้มต้มต้ามต้าม จาวเมืองแตกตื่นก็เข้าไปทูลพระเจ้าสุริยคราช ยามนั้นพระเจ้าสุริยคราชบอกว่า หมู่เฮาอย่าตกใจ๋เน่อ หื้อหมู่ดุริยะดนตรี หมู่จ้างตี๋ปาดก๊องก๋องวง ใผจ้างฮ้องเพลงฮ้อง ใผจ้างเล่น ใผจ้างเป่าปี่เป่า ใผจ้างเป่าขลุ่ยเป่า ใผจ้างดีดซึงดีด ใผจ้างสีสะล้อสี ใผจ้างเล่นหยังเล่น เฮาบ่กั๋วเหียอย่าง ทีนี้ก็จาวเมืองแสงคำนี่ก็เล่นมหรสพกั๋น เล่นมหรสพ ฝ่ายหนังก็ไปฉายอยู่นะ ไอ้หมู่นี่ก็บ่เซาะหาตี้ต๋ายหอ ยังไปฉายหนังอยู่กะ มาแล้วครับ มาแล้วครับ ยาเม็ดปวดตราหัวสิงห์ มาแล้วครับ ก๋างหัวสิงห์นี่มันตึงมาแต๊ บริษัทน้ำกุ๊กตราหัวสิงห์ เออ น่าก๋างหัวสิงห์นะมึงเฮ้ย เปิ้นฮบกั๋นนี่มาฉายหนังอยู่กะ สหาตี้ตายอันนั้นน่ะ เออ สหาตี้กั๋นเนาะ เออ ต่อ ทีนี้เจ้า หมู่ตี้เป๋นทหารเสนาอามาตย์ก็แวดล้อมกู้กำกู้ปายอะ แวดล้อมในเมือง แวดล้อมเมืองแสงคำไว้ โอ้ เขาหมู่นี้บ่กั๋วฮอ สุวรรณาว่านะ สหาย มันบ่กั๋วเฮาเลยนะ เออ มันบ่กั๋วนั่นนะ จ้างมัน มาใค่ต๋าย เออ มาใค่ต๋าย จ้างมันส่อง ว่ะ กะเดี่ยวมันจะฮู้ ว่ะ เออ กะเดี่ยวมันจะฮู้ ว่ะ ว่าแล้วก็เขาก็ยิง ยิงปืนพ่อง ยิงปืนบ่าแต๊บพ่อง ยิงปืนลูกซองพ่อง พ่องก็เล่น M16 พ่องก็มีระเบิด ศรัทธาญาติโยม แต่งก๋อมระเบิด แอ้ขะแม่ขว้าง แตกดังแต๊บ ระเบิดก๊อต แตกดังแต๊บ เจ้าสังคตะอุปราชมันจะเอามาหาต๋ายเนี่ย ระเบิดอย่างเงี้ย หา เป๋นท่าไปทางหรอ แต่งขว้างไปยัง แตกดังแต๊บ เออ เนาะ เอา หมู่มีปืนก็ยิงไป หมู่มีธนูก็ยิงไป จาวบ้านจาวเมืองก็ยัง เออ บ่เดือดร้อน เนี่ย จาวบ้านจาวเมืองก็บ่เดือดร้อนเต้าใด ทีนี้ก็เจ้าสังคตะอุปราชบุกเข้าไป บุกเข้าไปในเมือง เนี่ยเหรอ ปรากฏว่าไปข้ามหนองนะ ศรัทธาญาติโยม ไปข้ามหนอง หนองสระนั่นนะ โอ้ คนใดไปก็หมู่เงือกกา จะเข้กา ตี้อยู่ในหนองสระตี้เจ้าสุริยคราสได้แป๋งเอาไว้นี่นะ จะเข้ก็ขบ เงือกก็กิ๋น ป๋าก็กิ๋น ไปก็เป๋นเหยื่อป๋าหมดอะ เหยื่อจะเข้ เหยื่อเงือกหมดอะ ทีนี้หมู่คนใดก็กั๋ว เมื่อกั๋วสังคตะอุปราชก็ขู่เขา ไป เนี่ยยังกั๋วหาต๋ายสูยังไป ลงไป ใจ๊ลงไปในน้ำ ใจ๊ลงไปในน้ำก็ โอ้ เอากั๋นไปต๋าย ทหาร ตึงทหาร ตึงต๊าวร้อยเอ็ด เจ็ดหัวเมืองนี่นะ ก็ไปต๋าย ทีนี้ เจ้าสังคตะอุปราชก็เขียนจดหมาย เอาหื้อม้าเหลียวโดดข้ามไป ม้าเหลียวคนนี้มันหม้อหน่อย โดดข้ามไปเขียนจดหมาย มีใจ๋ความว่า ไอ้สุริยคราส ไอ้ทรยศ บ่าเดี่ยวนี้คิงมาลักน้องฮา ฮาตึงบ่ยอม บ่าเดี่ยวนี้ฮากับต๊าวพญาร้อยเอ็ด เจ็ดหัวเมือง มาเปื้อจะมาเอาน้องฮาคืน ฮาจะฮบเอา ฮาจะมาเอาเมืองคิง ฮาจะยับคิง ฟันคอคิง เอาหัวเสียบประจาน เออ เมืองนี้ฮาจะยึดเอาเหีย เอลอ เขียนจดหมายนะ จากกูผู้ไม่ชอบมึง นี่วะ วงเล็บ จากกูผู้ไม่ชอบมึงวะ ก็บ่ชอบเปิ้น แล้วไปเขียนจดหมายหื้อเปิ้นเยียะหยังวะเนาะ เออ ยามนั้น เจ้าพญาสุริยคราสก็ตอบจดหมาย เอาฝากคนเก่านั่นนะ ว่า ท่านอุปราชผู้อธรรม บ่มีความเมตต๋าเลยเนาะ เฮาก็อุตส่าห์ว่าไปขอดีๆ แล้ว แต่ต้านบ่หื้อ ถ้าต้านหื้อน้องแก่เฮา ต๋อนตี้เฮาไปขอดีๆ เนี่ย เฮาก็บ่มีปัญหาหยัง เฮาก็ตึงจะหื้อ แต่เนี่ย บ่หื้อ บ่หื้อแล้วดูถูกดูแควนเฮาแหมต่างหาก เฮาก็ต้องใจ๊วิธีอย่างอี้ ใค่ได้ก็ต้องมาฮบเอา แต่ขอหื้อต้านเนี่ย มา เข้ามาหื้อเถิงเมืองเฮาก่อน แล้วก็มากึ๊ดยับเฮา เออ รักและเคารพจากสุริยคราสวะ เออ เอา มึงเอาไปหื้อนายมึง ถ้าไอ้ไปรษณีย์นี่นะ มาเหลียวนี่อย่างใด ตะกี้โดดข้ามมาได้ลำ เดี๋ยวนี้กึ๊ดอยากจะโดดปิ๊กอะ ก็เลยแข็งใจ๋โดดไป เกือบบ่รอดอะ เงือกเกือบเอาไปหยอก เออ เงือกเกือบเอาไปกิ๋นนะ ศรัทธาญาติโยม เอาไปถวาย เอาจดหมายไปถวาย อ๋อ หนอย หนอยแน่ หนอยแน่ เออ หนอยแน่ ปู่ติ๊บก๊อกยา เออ ช้า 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 ปู่ตาก๊อกหมาก นี่เหรอ มันดูถูกกูอย่างอี้เกินกา เอ้า หมู่ทหารลงไป เฮาจะข้ามไปหยอกหื้อมันนี่เหรอ ทีนี้ข้ามไป ก็ไปเป๋นเหยื่อเงือก เหยื่อจะเข้ เป๋นเหยื่อป๋าปะตกปะเสี้ยง พ่องก็กั๋ว พ่องก็โล่น พอโล่นมาก็เจ้าพญาสังคตะอุปราชนี่นะ ก็ยับเอาเฆี่ยน สูจะไปบ่ไป สูว่าเป๋นหน่วยกล้าต๋าย นี่ ตี้เรื่องตะอี้ ก็เจ้าหมู่ของข้าพระองค์ต๋ายไปกั๋นหมดอะ พระเจ้าข้า มึงกั๋วกา เฆี่ยนไป เฆี่ยนไป ศรัทธาญาติโยม เอาหวายนะ เอาหวายแจ้น้ำเกลือนะ ศรัทธาญาติโยม มันหังเล่นอย่างอั้นนี่เนาะ เอาหวายแจ้น้ำเกลือใส่มาหังตึงปดแตกเป๋นหมัดเป๋นหมัดอะกั๋นเนาะ เออ คนใดไปก็ไปโดนจะเข้ขบ ทีนี้ฝ่ายทหารเมืองแสงคำ นำโดยพรหมเสนา เทวเสนา ไป ทีนี้ก็ไปกั๋นแหละ ไปกั๋นก็ พรหมเสนากับเทวเสนาก็หื้อทหารตังหลายไปฮบสกัดก่อน ไปฮบสกัดก่อน ก็ไปฮบสกัดกั๋น เจ๊าแลง เจ๊าแลงก็ผลัดกั๋นเจอ ผลัดกั๋นเจ็บนะ ศรัทธาญาติโยม ผลัดกั๋นต๋าย ผลัดกั๋น โอ้โห แสงคำก็บ่ใจ้ย่อยๆ แสงคำฟันซ้าย เออ พาราณสีฟันขวา ดอ เออ แสงคำฟันคอ พาราณสีก็ฟันคอ อ้าว ทหารต่อละทหาร เลือกกั๋น ลอ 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 อันนี้ฟันดาบกั๋นนะ ทหารแสงคำ ทหารพาราณสีแตงมา ทหารแสงคำก็แตงไป นั่นแน่ พาราณสีฝ่ายแดง แสงคำฝ่ายน้ำเงิน ก่ำลังสู้อะครับ ปะทะทะ สะพ่องก็จักมีดซุยออกมา เออ มีดซุยออกมา ฝ่ายพาราณสีแตงก็ ทหารก็แตงอะ อ้าว ต๋ายก็ต๋ายตวยกั๋น เอาล่ะ ปัดทะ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  มันตึงเสียงดาบทิ้งทิ้งท่องท่องเนี่ย สู้กั๋น ศรัทธาญาติโยม ปุดโธโธ เฮาใค่หันเขามอกใดบ่ฮู้อะ มันสู้กั๋นอุตลุดนะ เออ สู้กั๋น ปัด เอาเป๋นเอาต๋ายละฮบกั๋น สะพ่องก็บ่มีหยังสักอย่าง สุมาเน่อ ตี๋นต่อตี๋น มือต่อมือ เออ พ่องดาบหลุด มีหยังแล้วนี่ พาราณสีลูกกุยจดก็ แสงคำก็ลูกกุยหวดเหมือนกั๋นนะ อ่ะ เอาล่ะ มวยก็มี ฮบกั๋นก็มี เอาแล้ว เออ ศรัทธาญาติโยมว่าต่างคนต่างบ่ก๊านกั๋นแหละ เออ หัวแตกหัวแตนกั๋นไปพ่อง คอปูดกั๋นไปพ่อง อ่ะ ต๋ายก็ต๋ายกั๋นไป เจ็บก็เจ็บกั๋นไป อีลู่ อะทะ จะม่วนปอเขามอกใดหมัว ศรัทธาญาติโยม จะม่วนปอเขามอกใดบ่ฮู้ พาราณสีก็บ่ก๊านนี่ ไอ้พาราณสีก็บ่ยอมก๊านนี่ เออ สกายคิกนี่ล่ะ แสงคำก็สกายคิกเป๋นเหมือนกั๋นนะ เออ ลูกถีบเหมือนกั๋นนะ ฝ่ายพาราณสีฟันศอก แสงคำก็ฟันศอก เอาล่ะ แอนตาซินจะจ่ายฝ่ายไหน เออ แอนตาซินจะจ่ายฝ่ายไหน เข็มละ 500 โอ้ แอนตาซินจะจ่ายฝ่ายไหน บอกเน่อ เออ บอกเน่อ ต้องหมอแต่ละสนาม หมอของพาราณสีก็มากวด ของทหารตั๋ว หมอจากเมืองแสงคำก็มากวด โชคได้วะ โอ้ หัวแตกยังโชคได้อยู่กะ อันนั้นก็ใส่กั๋นแหมมันแหละ พ่องก็ดาบฟันกั๋น พ่องมีหยังมีดซุยแตงกั๋นนะ เฮ้ย ศรัทธาญาติโยม ใส่ฝ่ายพาราณสีก็โผ ไส้ฝ่ายแสงคำก็โพ้ เอาล่ะ หือวะ เจ้าสังคตะอุปราชนี่นะ หือ กูจะได้กิ๋นไส้อั่ววะ กูจะเอาไส้เขานำมาแป๋งไส้อั่ววะ เอ๊ะ เอ๊ะ ค่ะ ทุเรศทุรังแต๊ เฮ้อ เถอะ เขาจะสู้กั๋นมอกใดบ่ฮู้ ทีนี้ฝ่ายพรหมเสนากับเทวเสนาก็ เดี๋ยวปะ ผ่อเขาก่อนปะ เฮาไปเก็บเขี้ยวของเหี่ยไป เขี้ยวมาหยัง แป๋งบ่าเกี่ยวไฮโลปะ เออ นั่นแก่ อี ปัดฝ่ายตังนั้นก็สู้กั๋น เออ ผลัดกั๋นสู้ แน่ ศรัทธาญาติโยมว่าฝ่ายจะสู้กั๋นอย่างใด กำเดียวก่อนเนาะ กำเดียวเฮาก้อยมาปะกั๋นช่วงตี้สอง ก่ำลังมันอยู่ กำเดียวมันจะบ่ตันจบ มันจะบ่ตันจบแล้วก็มันเสียอารมณ์ ศรัทธาญาติโยม เออ เวลา กำเดียวเนาะ กำเดียวเฮาก็มาปะกั๋นในช่วงตี้สอง อาตมาจะพักยกกำก่อน เอา เวลาเหลือแถม 4 นาทีเนาะ เวลาเหลือแถม 4 นาที เออ เหลือ 5 นาทีก็กะ ทีนี้ก็ อาตมาก็นึกว่าเวลามันนี่ละอีก ฝ่ายตังพาราณสีก็ยังบ่ยอมเตื้อ ใจ๊ทหารไปแล้วไปเล่าก็ไปบ่ได้ ก็ลงไปก็ไปปะใส่อะ ปะใส่จะเข้ ปะใส่เงือก ปะใส่ป๋า เอากิ๋น ฮ่า แต่สังคตะอุปราชตึงบ่ยอม อย่างไงฮะก็บ่ยอม หื้อต้องเอาน้องฮาคืนหื้อได้ ไอ้ฝ่ายตี้ตี๋กั๋น หรือว่าฝ่ายตี้ฮบกั๋นก็ยังฮบกั๋นอยู่ ฮบกั๋นอยู่ ฮบกั๋นอย่างดุเดือดเลือดพล่าน ศรัทธาญาติโยม ปูดโถโถโถ เลือดใผเป๋นเลือดใผ บ่ฮู้กองอกยก เออ ฝ่ายสังคตะอุปราชก็กอบเอา กอบเอาอะ เออ ลวดเอาจะใค่ยำตวยกั๋นนะ ไปลู่เอ๊ะ ห่อ เอ๊ะ ห่อวะ เออ ยำหวดก็ฮะวะ หมู่ทหาร หมู่พาราณสีนะ เออ ได้ลู่ ลู่ใผ เลือดใผเป๋นเลือดใผ บ่ฮู้ เอามาลู่กิ๋นกั๋นเนี่ย เอ๊ะ ศรัทธาญาติโยมเหย ใค่หาใค่ตนห่อ เออ สู้กั๋นไป หมู่ฟันดาบก็ฟันกั๋นไป หมู่ยิงปืนก็ยิง ต่อสู้กั๋นเหลือในหนังกั๋น ศรัทธาญาติโยม ปัดโถโถโถ เออ มันอย่าม่วนปอเขาหม้อใดบ่ฮู้อะ ฝ่ายในเมืองก็ยังคงฉายหนังกั๋นอยู่ ยาเม็ดปวดตราหัวสิงห์วะ ชงละลายในพริบตาวะ ของคันกี่สังห้องโลเล่งเตวะ เออ เมาเตเตฮะกับมึงเฮ้ย เออ หาอะไรจะได้สังห้องโลเล่งเตได้กั๋นเนาะ เออ เออ เมาสังห้องโลเล่งเตฮะนะกะ อ่ะ ศรัทธาญาติโยมก็ปัดโถโถโถ เขาสู้กั๋นเป๋นอันม่วนอันงันเนี่ยนะ พ่องก็หัวแตก พ่องก็หัวโน พ่องก็ไส้หว่าน พ่องบ่มีหยังเอาโก๋งยิงกั๋นนะ พ่องได้หยัง พ่องมีหยังเอาโก๋ง ปั้นลูกโก๋งยิงกั๋น มันตึงหัวแตกหัวแตนกั๋นไป พวกฝ่ายพาราณสีก็แตก ฝ่ายเมืองแสงคำก็หัวแตก สู้กั๋น คือทุกขบวนท่านะ ศรัทธาญาติโยม เขามีก็สู้ สู้กั๋นทุกขบวนท่า แล้วใผจะเป๊จากกั๋น ก็เดี๋ยวเนาะ อันนี้กำเดียวเนาะ ก็เดี๋ยวเฮาก็มาต่อกั๋นแถมนะ อาตมาจะพักกิ๋นน้ำกิ๋นหนองก่อนเนาะ อาตมาจะพักกิ๋นน้ำกิ๋นหนองก็เดี๋ยวก่อน ก็เดี๋ยวก้อย สำหรับธรรมอาตมาจะย้างไปตะอี้ก่อน จะไปลืมเน่อ ศรัทธาญาติโยม ข่าวประชาสัมพันธ์ ปี๋นี้พระธาตุดอยน้อยก็คงมีตักบาตรเทโวเหมือนเดิมอะเนาะ วันตี้ 30 เน่อ วันตี้ 30 เป๋นวันออกพรรษา หลายวัดหลายวาก็จะตักบาตรเทโว ตังวัดดอยน้อยเฮาก็คงจะมีต๋ามเดิมอะเนาะ ถ้าวัดดอยน้อยมีอาตมาก็ได้มาฮ่วมหั้นละ จะได้มาฮ่วมงานตักบาตรเทโวโรหณะนี่นะ ตี้วัดพระธาตุดอยน้อยของเฮา วันตี้ 30 วันตี้ 30 เป๋นวันออกพรรษา แล้วก็เป๋นวันเริ่มกฐินเน่อ วันตี้ 31 นี่นะ เป๋นวันเริ่มกฐินสามัคคี จะเริ่มตั้งแต่วันแฮมค่ำไปจ๋นเถิงวันเดือนยี่เป็ง ฉะนั้นกฐินก็จะเริ่มตั้งแต่วันแฮมค่ำนั้นนะ แล้วก็จะไปเสี้ยงสุดกั๋นวันเดือนยี่เป็ง วัดอาตมาก่อนวัน ก่อนเดือนยี่เป็งไปวัน วัดอาตมาวันตี้ 26 วัดอาตมาวันตี้ 26 วัดฝายหินวันตี้ 25 เออ อาตมาบ่ได้ไป เพราะว่าติดกับงานตี้วัดอาตมา เปิ้นจะมีก๋านสมโภชองค์กฐิน อาตมาก็บ่ได้ไป อู้ว่าก็เลยนำเรียนต้านอาจ๋ารย์สมัครไปแล้วว่า เออ บ่ได้ไป แล้วก็วัดดอนตาล อำเภอแม่ริม เปิ้นจะมีกฐินวันตี้ 23 พฤศจิกา กฐินเปิ้นมีวันตี้ 23 วัดดอนตาล แล้วก็วันตี้ 25 นั้นเป๋น วันตี้ 26 เป๋นผ้าป่าสามัคคี เป๋นต้นเงิน เออ เป๋นต้นเงิน เป๋นต้นเงินเนาะ วันตี้ 26 วันอาทิตย์ ก็ซ้ำเป๋นวันบ้านอาตมาปอดี วันตี้ 26 แล้วก็เป๋นวันห่อวันดาปอดี เพราะ 27 เป๋นวันเดือนยี่เป็งเนาะ วันเพ็ญเดือน 12 นี่นะ วันเพ็ญเดือน 12 วัดอาตมาก็จะได้ตั้งธรรม ได้เตสน์ธรรมหลวง ธรรมเดือนยี่เป็งแหมแล้ว ฉะนั้นงานใดตี้มันตัดมันแม่น อาตมาบ่ได้ไป สุมาอภัยเน่อ เออ สุมาอภัยแต๊ๆ ละ เนาะ อย่างวัดมณฑาทิพย์เปิ้นก็จะมีอย่างวันตี้ 17 อีกอะ 17 ซ้ำหมอนัดอาตมา เอาละ หมอนัดอาตมา ศรัทธาญาติโยมเหย อาตมาใค่ไห้ ใค่ไห้ เออ เนาะ ก็บ่จ้างเยียะใดนะ จะไห้ก็บ่จ้างไห้ ใค่หัวก็บ่จ้างใค่หัวเนาะ ศรัทธาญาติโยมเหย เออ เอาละ ก็เดี๋ยวก็มาฟังธรรมกั๋นต่อเนาะ ก่ำลังม่วนเนาะ ศรัทธาญาติโยม จะไปใก้กั๋นเต๊อะเน่อ จะไปใก้กั๋นเต๊อะเน่อ กำเดียว อาตมาพักยกกำเดียว ก็เดี๋ยวก็มาปะกั๋นใหม่ จะไปฟั่งหมุนคลื่นหนีไปไหน จะไปปิดวิทยุเต๊อะเน่อ แต่ถ้าฟ้าแมบก็ปิดเต๊อะ ถ้าฟ้าแมบก็ปิดเต๊อะ ถ้าบ่ปิดก็บึ้ม ก็ เออ วิทยุพังพินาศสันตะโร ศรัทธาญาติโยมจะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ อาตมาพักกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า ลังความต๋ายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้งอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละเน่อ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน เข้าสู่ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย แล้วก็ในต๋นตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็ได้มาอู้มาจ๋า ได้มาเล่าธรรมสู่ศรัทธาญาติโยมตังหลาย เหมือนเช่นเกย ตะกี้ก็เล่าไปเนาะ โอ้ ม่วนก่อ ถ้าม่วนกดไลก์กดแชร์หื้อกำเน่อ ถ้าม่วนกดไลก์กดแชร์หื้อกำเน่อ ถ้าบ่ม่วนเนาะ บ่ม่วนก็บ่ต้องกดอะก็ เอ้ย เนาะ เรื่องมากไหมหยังก่อ เนาะ ถ้าบ่ม่วนก็จ้างมันเต๊อะวะ อ้าว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เล่าต่อกั๋นเลยเนาะ เอาละ ศรัทธาญาติโยม ทีนี้ก็ฝ่ายพรหมเสนากับเทวเสนา ก็ปึกษาหารือก็ โอ้ ถ้าอย่างอี้ทหารเฮาก็แย่ มันสู้กั๋นนะ ผ่อ ไอ้หมู่มีดก็มีด ไอ้หมู่ดาบก็ดาบ สูมาเต๊อะ ไอ้หมู่มวยก็มวย โปดโธ่ มันตี๋เข้าเฮา เฮาตี๋เข้ามัน ต่างคนก็ต่างแก๊นอึกแก๊นอัก ปะโถกปะเสี้ยง เยียะใดกั๋นเนี่ย พรหมเสนาบอก เออ ใจ๋เย็นๆ เทวเสนาเหย เฮาจะออกหน้า เออ มันมาท่าไหนเฮาจะออกหน้า เอลอ มันมาท่าไหนเฮาจะออกหน้าสักกำลอ ขอลองใค่ฮู้เหมือนกั๋น ทีนี้สังคตะอุปราช สังคตะอุปราชก็บอกคือกับสุวรรณาว่า ไอ้นา นี่ลอ คิงมีอะหยังใดบ่ะ คิงมีคาถาอะหยังสู้พ่องกะคิงอะ เออ ไอ้ขี้ข้าต๋าขาว นี่ลอ เสียแฮงตี้หาได้ตั้งคิงเป๋นเสนาบดี บ่ได้เรื่องได้ราวอะหยังสักอย่าง เวย สุวรรณาว่า โอ๊ย ก็ใจ๋เย็นๆ กะหา ก็บ่ใจ๋เย็นๆ อย่างใด บ่าเดี่ยวนี้สู้กั๋นเนี่ย บ่าเดี่ยวเนี่ย ตังฮาก็ต๋ายบ่ใจ้น้อยเนี่ย เออ ตังฮาซ้ำยุ่งกั๋น บ่าเดี่ยวนี้ จะเข็บ เออ อะหยัง จะเข้เงือกก็ขบเนี่ย โอ้ ปอบ่อินดูหมู่ฮาพ่อง ก็อินดูแล้วก็เยียะใยอะ ก็เข้าไป ก็มันเข้าไปบ่ได้ มันเข้าไปบ่ได้แล้วจะเยียะอย่างใด ไอ้เต้าพญาหมู่นี้แถมปิ๊กไปอย่าฟันคอฟันคอหมดอะ ก็มันไปบ่ได้แน่ เออ ก็มันไปบ่ได้จะเยียะใยอะ โอ้ เนาะ เฮ้อ ใจ๊กุ้งก็ไปหาหนอง เออ บ่ได้เรื่องได้ราว อี้ลอ สังคตะอุปราชนี่นะ ด่าคนตังหลาย หมู่ทหาร หมู่ขี้ข้าต๋าขาวหมดอะ ใจ๊ไปก็ไปต๋าย เออ สูจะต๋ายเยียะหยังวะ สูยังบ่สู้วะ ก็มันข้ามไปบ่ได้พระเจ้าข้า ข้ามไปบ่ได้ยังบ่ข้ามวะ ก็เปิ้นข้ามไปบ่ได้ จะหื้อเปิ้นข้ามอย่างใย ศรัทธาญาติโยมเฮาก็ตึงเข็ด เออ อันคนลึกนี่นะ เปิงเขาว่าแต๊นะ ศรัทธาญาติโยม คนจะลึกเต้าใดนี่ปอมันลึกเต๊อะ เฮาบ่กั๋ว ถ้าลึกละอ่อนก็ไม้แส้หวดเหีย ถ้าลึกคนใหญ่ก็หนีเหีย อันคนอู้บ่ฮู้เรื่องนี่ป้า เอ้ยล่ะ ศรัทธาญาติโยมเนาะ คนอู้บ่ฮู้เรื่องนี่มันตึงป้า บ่จ้างจะอู้อย่างใดแล้วนะ เออ ลึกคนนี่บ่กั๋วนะ ลึกงัวลึกควายก็บ่กั๋วนะ เออ ถ้าลึกคน ถ้าลึกไอ้ตั๋วน้อย ไม้แส้หวดเข้า เออ ลึกงัวลึกควาย ไม้แส้หวดเข้า มันตึงอยู่ หรือบ่าก็จักใส่ดังแฮงๆ มันตึงอยู่ เออ อันคนอู้บ่ฮู้เรื่องนี่มันตึงป้า นักหนานักแก่เน่อ นักหนานักแก่เน่อ บ่จ้างจะอู้อย่างใดเน่อ ทีนี้ก็สุวรรณาก็พูดแต่ เนี่ยใด สหายนี่ก็อู้บ่ฮู้เรื่อง ไอ้แหละ มีหยังก็เนี่ยแหละ ทีนี้ก็ ทีนี้ปรากฏว่า สุวรรณาก็เอาใบบ่าขามมาเสก เอาใบบ่าขามมาเสกเป๋นฮูปต่อฮูปแตน เออ ยามนั้น ไล่คนตังหลาย ไล่คนตังหลาย ทหารฝ่ายแสงคำก็โล่นกั๋น พรหมเสนาก็ใจ๊มนต์เป่าไป ต่อแตนนั้นก๋ายเป๋นบ่าขาม เป๋นใบบ่าขามไป แอ่นแน่ เออ อี้กะ ทีนี้ก็ฝ่ายสุวรรณา ก็เสกหื้อเป๋นนกตั๋วใหญ่ๆ มาไล่สับ ไล่จิก ไล่สับคน พรหมเสนาก็เสก เอาบ่าหินมาเสกเป๋นฮูปฮุ้ง ไล่กิ๋นนกหมู่นั้น ท่า นี่ศรัทธาญาติโยมว่า มันต้องมีอย่างอี้ เออ ทีนี้ก็สุวรรณาเสกเป๋นไฟ เสกเป๋นไฟ ไปหากลุ่มตี้เมืองแสงคำ พร รหมเสนาเสกเป๋นฝน ดับไฟ นี่ เธอ สุวรรณาเสกเป๋นฝน เสกเป๋นฝน ส่วนพรหมเสนาเสกเป๋นลม ปัดฝนไป นี่ โอ้โห โอ้ อี้ก่า มันต้องอย่างอี้แหละ เน่อ เนาะ ผลัดกั๋นรุก ผลัดกั๋นรับ ผลัดกั๋นสู้ อย่างอี้ก่า เออ ม่วนแน่ ทีนี้ฝ่ายพรหมเสนา ก็เหาะขึ้นบนอากาศ ไปยืนอยู่ตี้บนหัวของสุวรรณา แล้วก็สังคตะอุปราช บอกว่า มา สังคตะอุปราช แน่จริงอะ บ่ต้องเอาทหารมาฮบกั๋น บ่ต้องเอาต๊าวร้อยเอ็ดเจ็ดหัวเมืองมาล้มมาต๋ายกั๋น แน่จริงอะ เฮามาสู้กั๋นตั๋วต่อตั๋ว ใผก๊าน ใผก๊าน หรือว่าใผจะแป๊นะ หรือว่าใผแป๊ใผชนะ หื้อมันฮู้ดำฮู้แดงกั๋น มา แน่จริงมาสู้กั๋น เอาทหารมาต๋ายเป่า ลูกเมียเปิ้น จะเยียะอย่างใด ลูกเมียเปิ้นจะหาตี้เปิ้งหาเสาหลักครอบครัวก็บ่ได้ เอาต๊าวพญาร้อยเอ็ดเจ็ดหัวเมืองมาสู้มาฮบ เปิ้นก็ซ้ำบ่ใจ้ฮู้เรื่องฮู้ราว ฉะนั้นสังคตะอุปราชกับเฮา มา ตั๋วต่อตั๋วสู้กั๋นมา หันดอ มาสู้กั๋นเลย หื้อมันฮู้ดำฮู้แดงกั๋น ส่วนว่า สังคตะอุปราชกับพรหมเสนา จะได้สู้กั๋นกาว่าบ่ได้สู้ อ้าว เฮาปะกั๋นวันอังคารหน้าเนาะ เพราะว่าธรรมมันจบเหียละ ศรัทธาญาติโยม ก่ำลังม่วนแต๊ โอ้ ก่ำลังมันนะ อ่ะ เมื่อธรรมมันจบแล้วก็ตะอ้าเน่อ เออ ตะอ้าเน่อวะ ขออนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ บุญใดกุศลใด ศรัทธาญาติโยมได้อุทิศบุญ ได้ปู๋จาธรรมผูกนี้ไป เปื้อจะตานไว้ภายภาคหน้า ตานหาญาติ ตานหาบ่ใจ้ญาติ ผีเปรต นาค ยักษ์ เตวบุตรเตวดา ขอหื้อเขาเหล่านั้นได้ฮับผลบุญผลกุศล เมื่อเขาได้ฮับผลบุญผลกุศลแล้ว ขอศรัทธาญาติโยมเฮานะ อยู่ดีมีสุข ตึงเจ้าภาพ ตึงบ่ใจ้เจ้าภาพ หื้ออยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านได้มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ อายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคน สำหรับวันนี้ธรรมตี้อาตมาเล่านี่ก็จบลงด้วยบริบูรณ์เนาะ ข้ามสองผูกเน่อ ผูก 12 กับผูก 13 ก๋านหน้าก๋านใน อาตมาก็จะมาเตสน์หื้อมันเล่าหื้อมันจบไปเหียเนาะ วันนี้ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ นิทธิตัง ขียาสังวรรณนาวิเศษ จะห้องเหตุยังธรรมเตสน์เตสนา สุริยคราสกุมารผูกตี้ 11 ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมจบลงไปแล้ว ธรรมจบลงไปแล้ว ต่อไปก็จะได้เป๋นสุมาขัน สุมาแก้วตังสาม สุมาขันแก้วตังสามแบบปื๊นเมืองเฮาเนาะ สุมาขันแก้วตังสาม เพราะว่าศรัทธาญาติโยมได้ฟังธรรมแล้ว ก็มีก๋านสุมาแก้วตังสาม เตื้อก็หมู่เฮาตังหลายได้ขึ้นตี้ต่ำย่ำตี้สูง กิ๋นก่อนตานลูน ได้อู้กวนธรรม ธรรมเตสน์แล้วมันตึงอาหรอ ธรรมเตสน์แล้วมันตึงแบบ แบบ แบบตังหลัง บ่ใจ้บ้านเฮานะ ตี้อื่นปู๊น ตี้อื่นปู๊น บ่ใจ้บ้านเฮา บ้านเฮานี่เป๋นศรัทธาญาณสัมปยุต ศรัทธาดี เออ บ้านเฮานี่บ่มีปัญหา ศรัทธาตี้อื่นปู๊น ไหนบ่ฮู้ ว่าถ้าไปเซาะหามัน เมืองบ่ละบ่ทะปู๊น อ้าว ศรัทธาญาติโยม ต่อไปสุมาแก้วตังสามเน่อ สุมาขันแก้วตังสาม ศรัทธาญาติโยมตี้อยู่ตังบ้าน ไหว้ก็ได้เน่อ ไหว้ก็ได้ หรือว่าบ่ไหว้ก็ได้ แล้วก็ศรัทธาญาติโยมตี้มีอยู่ตี้นี่ก็ เอ้า ป้อล่าม ป้อล่ามยกขันแก้ว เยิงขัน เยิงขัน จิเตียนก่อน จิเตียนก่อน จิเตียนแก้วตังสาม เฮาจะได้สุมาแก้วตังสามเนาะ อ่ะ ต่อไปอาตมาภาพจะสุมาแก้วตังสาม จะเป๋นตั๋วแทนของศรัทธาญาติโยมตังหลายเน่อ จะสุมาแก้วตังสามเนาะ โย สันนิสิโน วราโพธิมูเล มารังสาเสนัง มหันติง วิจโย สัมโพธิมากัญจิง วา อานันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนภานแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่ากุณพระพุทธเจ้ามี 56 กุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า กุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง กุณพระวิหารัง มี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวง ตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าจักขอสุมาลาโต้ษ ขอต้านได้โผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลาย ได้ปากั๋นมารักษาศีลนาหื้อตาน ได้ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีเลิศแล้ว จักขออำลากาดแก้วเมือสู่เคหา จึงมีมัทธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงามปัน เป๋นสามโกฏากปัทมวิภาคเบื้องต้นหัวตี้ ผู้ข้าจักขอสุมายังพระมุนีไพโพธิ์ ขอหื้อกลับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าตังหลายก็ได้ปองแต่งไว้ เปื้อยกยื่นหื้อทูลตำ เปื้อจักมาขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยวันวิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะ ผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวล บางเตื้อผู้ข้าได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป หลอนได้หลงใหลบ่ตันได้สังเกต ได้ละละเมิดยามเดียว ยามเมื่อนั่งยืนนอนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ยุบก๋ำบีบนวด ยามเมื่อได้เจ็บปวดก๋ายาเกสาโลมาละหล่น ได้ปากโป๊นเสียงดัง หลอนว่าได้ผิดผวนโดยวจีกรรมกำปาก หลอนว่าได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามไออะฮืออะแฮมโขกโขกขากขาก ป้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำ ได้ขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งตี้เป๋นประมาณ อันนึ่งหลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเนื้อพระวิหารและข่วงเกี่ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ก็กั๋วว่ามันจะบ่ดีไปปายหน้า ผู้ข้าตังหลายก็จักขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาดได้ ด้วยมีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลง ในเขตคงอันวิเศษก็นับว่าเป๋นเหตุประมาตา หลอนได้อู้จ๋าล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชนนะ ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม มีจิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนืองนั้นก้าแก่น กั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไปไขว่ขวางมักกาตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าได้เป๋นนิวรณ์ธรรม อันจักเป๋นบาป อันจักได้หามลาภ ซึ่งคืนสู่จั๊นฟ้าและอมตะมหาเนรปาน ผู้ข้าตังหลายจักขอสูมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า จักขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะโตสัง อสัญจิจจะโตสัง อตีตะโตสัง ปัจจุปปนโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน เอาละ อาตมาภาพก็ได้สูมาเกี้ยวตังสามเป๋นตี้เรียบร้อย ศรัทธาญาติโยมก็บ่ได้เป๋นบาปเป๋นกรรมเน่อ เตื้อได้กิ๋นก่อนตานลูน ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม อาตมาขอจิบน้ำแป๊บเดียว เนาะ จุ่มคอมาหน่อย อ้าว แม่เพนคนสู้ชีวิต ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ พัดพงษ์ กันทมูล มา เออ มาเกณฑ์ มาเกณฑ์กั๋นเตศน์กั๋นธรรมเน่อ เอาละ ศรัทธาญาติโยม ต่อไปนี้ อาตมาจะได้ขอศรัทธาญาติโยมสงบจิตสงบใจ๋กำเดียว วิทยุจะดับแป๊บนึ่งเน่อ เจริญพร อ้าว อนุโมทนา ศรัทธาญาติโยมวันนี้เนาะ ศรัทธาญาติโยมตี้มีน้ำหยาดหมายตานเน่อ หมายตาน ตี้มีน้ำหยาดก็เกียมน้ำหยาดไว้ ต่อไปก็หยาดน้ำหมายตาน โดยก๋านหยาดน้ำเลยเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาครัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สมิชฌตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปนรสโส ยะถา มณี โชติรสโส ยะถา เอวัง โหนตุ ดีแล จะในวันนี้ ก็หากว่าเป๋นวันดีสรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธา จุผู้จุคนตี้เป๋นเจ้าภาพกั๋นเตศน์กั๋นธรรมวันนี้ ก็เปื้อจักมาอุทิศสานาบุญสุกุศล ปู๋จาพระสัทธรรมเตสนา แล้วก็จักตานไปหาญาติกาต๋ามดังเขาเจ้าได้เอ่ยจื้อเอ่ยนามมาแล้ว ขอผลานาบุญสุกุศลมวลฝูงนี้จงไปรอดไปเถิงยังเขาเจ้าตังหลาย หื้อได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค แล้วแผ่ผายนาบุญสุกุศลมาหายังมูลศรัทธาตี้อยู่ตังนี้ หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวล อันตรายตังหลายบ่หื้อได้มาใก้ ทีฆะกาละบัดนี้ยามนี้ ขอน้อมนำมายังโจคปี๋โจคเดือนโจควันโจคยาม อายุปี๋อายุเดือนอายุวันอายุยาม ไปจะใจ้ในทีฆะกาละบัดนี้ยามจุ่งจักมี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินัง ตุมเหหิ ปุญญัง ปัสสุตัง อนัปปกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยม เอ้า ปอนก็ปานไปแล้วเนาะ ธรรมก็เตศน์ไปแล้วเนาะ เออ ม่วนก่อ เออ ม่วนก่อวะ เนาะ ศรัทธาญาติโยมเฮาก็ กำอันใดตี้มันเล่นไป มันบ่ม่วนก็สุมาอภัยญาติโยมเน่อ เออ เนาะ เล่นไปพ่อง อย่าไปพ่อง จะไปถือกั๋นเน่อ อยากจะเล่นละครกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็เฮามาคลายเครียดกั๋นพ่องเนาะ เล่นหยังก็ก้ายแต๊ อ่ะ บ่าเดี่ยวนี้ 4 โมงกับ 26 นาที เฮามาเล่นละครพักผ่อนสมองกั๋นสักกำบ่ เมินแล้วบ่ได้เอาละครมาเล่น วันนี้จะเอาในเรื่องของตู้เพลงเคลื่อนที่มาแถมละ ตู้เพลงเคลื่อนที่มาแถมละ ศรัทธาญาติโยม ต่อไปก็ปะกับอ้ายก้อนเนาะ อ้ายก้อนแล้วก็ลุงอ้ายเนาะ บ่ได้ปะกั๋นเมินแต๊ ลุงอ้ายก่อนเน่อ สวัสดีครับผม คุณผู้ฟังตี้เคารพ เออ กึ๊ดเจิงหาลุงอ้ายก่อ เออ กึ๊ดเจิงหากั๋นก็กดไลก์กดแชร์พ่องเน่อ ไปกดอย่างใดลุงอ้าย กดไลก์กดแชร์หาลุงอ้ายพ่องเน่อ เออ เออ เมินยะเน่อ บ่ได้มาปะคุณผู้ฟังแหน่ ลุ ปี้อ้ายบัว เออ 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 เนี่ย เอายะเน่อ ครับ สวัสดีปี้อ้ายบัวนะครับ เออ สวัสดีชาวีดัส สวัสดีชาลีปูชุดวัก อ่ะ อ้ายก้อนเนาะ เจ้าของ สวัสดีครับผม นายก้อนทอง ตัวจริงเสียงจริงมาแล้วครับ เออ สวัสดีอ้ายก้อนบัวเน่อครับ เออ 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 น่ะ ปี้หนานนี่ก่ะ เออ ห้ามเป๋นหนานลูก ห้ามใจ๊ธรรมดาลูก สวัสดีปี้อ้ายก็ ปี้หนานก้อนครับ เออ อี้ก่ะ สวัสดี เออ ปี้อ้ายก้อน ปี้หนานก้อนบัวครับ เออ ว่าได้ก็ต๋ามใจ๋ ขี้ทุบเฮ้ย ห้าขี้ค้านถือคิง ตี๋คิง ตี๋ต้นกล้วยหาม่วนเหลือเกิน อ่ะ วันนี้แสดงหนัง แสดงละครในเรื่องตู้เพลงเคลื่อนที่ มาแล้วเน่อ ครับผม กราบสวัสดีครับ คุณผู้ฟัง นักเที่ยวกลางคืนทุกๆ ท่านนะครับ วันนี้เรามานะครับ วันนี้ใครอยากจะฟังเพลงอะไรนะ ขอมาได้ครับ ขอมาได้ 3571138 มาเลยครับ 3571138 ให้โทรมาขอ หรือว่าใครที่มาเที่ยวแล้วมาขอก็ได้นะครับ ถ้ามีเราเปิดให้ทุกเพลง หรือว่าจะต้องการให้นักร้องของเราบริการ ให้นักร้องของเราร้องเพลงให้ก็ได้นะครับ สวัสดีครับลุง อ๋อ สวัสดี เออ อันเนี้ย ย้อย ครับผม ยุงติดใจ๋นะ ยุงอี่น้อยหั้นนะ ยุงขอมันฮ้องเพลงหื้อยุงได้ก่อ โอ้ อ๋อ คนนั้นเหรอ ลุงจะให้ร้องเพลงอะไร ชอบนะ เพลงของบุปผาสายชน ฮักคนแก่ดีกว่า โอ้ เขาบอกว่าเขาร้องไม่ได้ เขาร้องแต่เพลงใหม่ อันก็มีอันนี้ก่อ ตู้เพลงหยอดก่อ ตู้เพลงหยอดเหรียญ อ๋อ ตู้เพลงหยอดเหรียญ มีครับ ตู้เพลงหยอดเหรียญเรามีนะ แต่ว่ามันก็ต้องขึ้นอยู่กับว่าเหรียญของลุงอะเก่าหรือใหม่ บ่ฮู้เยียะ เออ ถ้ามันอย่างใดก็ขอเปิดหื้อยุงกำ เพลงอะไรนะ ฮักคนแก่ดีกว่า บุปผาสายชน งั้น เดี๋ยวก่อนนะ เดี๋ยวก็เอาเหรียญลุงมา เอาเหรียญลุงมา เดี๋ยวเราเช็คก่อนเนอะ เราเช็คก่อนนะครับผม โอ้ มันไม่กินน่ะ มันไม่เข้าอ่ะ เดี๋ยวอีกทีหนึ่งนะ มันไม่เข้าอ่ะลุง โอ้ ยังใหญ่นี่ เออ นี่เนาะ เออ นี่เนาะว่ะ เข้าแล้ว เข้าแล้วลุง เข้าแล้วลุง เดี๋ยวผมกดให้นะ รักคนแก่ดีกว่า เออ ยุงติดใจ๋เพลงนี้ไง เออ เดี๋ยวก่อนนะครับผม รักคนแก่ดีกว่าอี้เนาะ USB driver mode. เดี๋ยวก่อนเน่อ ถูกใจ๋แจ๊ๆ อะ อ้าว ลุง มันทำอย่างนี้มันไม่ถูกนะลุงนะ มาแย่งนักร้องกั๋นได้ยังไง ลุงบ่ได้ยู่อยู่ เออ ไม่แย่งได้ยังไง เขาอะเป๋นแฟนประจ๋ำผม เขาเป๋นนักร้องประจ๋ำผม ลุงมาแย่งให้เขาร้องเพลงเนี่ยมันไม่ถูกนะลุงนะ โห ก็ยุงจะไปฮู้จะใยอะ มันบอกว่าฮักคนแก่ดีกว่า มันบ่ฮักคนหนุ่มอยู่ อ้าว อ้าว ลุงพูดไม่รู้เรื่อง เออ ฮะ ลุงหาเรื่องเหรอ ยุงบ่ได้หาเยื่องใผแง เออ อ้าว งี้ก็สวยสิลุง พูดงี้ก็สวยสิ นี่ อะไรอะ นี่ นี่ ฮะ ฮะ แย่งนักร้องกั๋นเหรอ ฮะ ฮะ อะยะ อะยะ ฮะ พูดงี้ เอาให้ตายดีไหม ฮะ เอาให้ตายดีไหม ฮะ แก่แล้วไม่เจียมสังขารอีก หยุด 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 โอ้ ไปเยียะคนแก่เยียะน่ะ อ้าว เพราะมันแย่งแฟนผมอะ ให้แฟนผมร้องเพลงให้มันน่ะ รักคนแก่ดีกว่า หมั่นไส้นัก โอ้ ลุงเจ็บก่อ อย่า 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 ไอ้ยะ ไอ้ มาเจ็บตั๋วหาห้อมหาฮูบ่ได้เน่อ เออ ผิดอกผิดใจ๋ ถ้าเป๋นแฟนใผก็เอาไปเหีย เออ เอาไปเหีย เออ กูก็นึกว่าบ่มีใผ อีน้อยมึงยังบ่บอกหื้อกู เออ กูใส่ละอ่อนได้ได มึงยังบ่บอกหื้อยุง เออ เออ โชคดีนะครับป๋า เออ บ่ป๋าบ่เป๋อเนี่ย กูไปยังนี่ เออ ลุงไอ้ เนี่ย เปิ้นว่าคนเฒ่าอยู่ดีๆ บ่ว่าดี เออ เนี่ย เปิ้นว่าอยู่ดีบ่ว่าดี เออ เซาะหาตี้ อยู่บ้านก็นอนอุ่น กิ๋นอิ่มนอนอุ่น แล้วไปเซาะหาห้อมหาฮูบ่ได้ ฟังจื้อซ้อยมันข้างดา เออ ปี้ไอ้โวอะ ยายจ้างเจ้าบ่ให้ปล่อยอย่างนี้ โอ้ เออ เจ็บตั๋วฟรีๆ แต๊ลุงไอ้แต๊ เออ เจ็บหาเข้าห้อมเข้าฮูบ่ได้แต๊ เออ ยุ่ง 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 อ่ะ ฟังละครเบาสมองกั๋นแล้วกั๋น เป๋นละครสั้นเนาะ ประกอบเพลงรักคนแก่ดีกว่า เออ สมัยลุงไอ้โดนซ้อมไปอ่ะ เออ ยุ่งแต๊ลุงไอ้แต๊ เออ อ่ะ เวลาเหลือแถมประมาณ 23 นาที เฮาจะวางสายกั๋นเนาะ เออ เดี๋ยวจะวางสาย ศรัทธาญาติโยมอยู่ตี้ไหนตังใด ลองโทรเข้ามาพ่องเน่อ ห่างหายกั๋นไป ว่าละว่าละกั๋นเนี่ยหมดก้า วันนี้ฝนตี้ไหนตกพ่อง บอกกั๋นตวยเน่อ วันนั้นบ่ได้เปิดสายแม่สีทอนก็เดือดร้อน อี่แม่บ่ได้ฟังสักกำ แม่บ่ได้โทร วันนี้เอาละเน่อ เวลาเหลือแหมประมาณ 22 นาที จะวางสายศรัทธาญาติโยมก่อนเน่อ 089 214 0135 089 214 0135 อ้าว อยู่จุดไหนตังใดลองโทรมาเน่อ บ่าล่างว่าวันนี้บ่ได้ฟังกั๋นจ๊ะ เพราะว่าช่วงแล้วไปนี่ ช่วง 2-3 วัน วิทยุมีปัญหาเนาะ ห้วยตองสัก เจริญปอน กราบไหว้สาลูกแม่ แม่ศรีกุล เจ้า ตานธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง เจ้า เพลงผู้ป๋าแหละ เออ ม่วนดีนะ เนาะ แม่ก็ชอบแล้ว เอ้ย แม่ก็เฒ่าเนาะ เออ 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 ม่วนเนาะ แม่ศรีกุล เออ เจ้า เข้าใจ๋ดีเจ้า เออ เข้าใจ๋ดีเนาะ เนี่ย อี่แม่เหย มันตึงมีในตั๋วมันนี่หมดอะนี่ เจ้า เออ ฝนบ่ตกวันเนี้ย วันนี้บ่ตกเนาะ เจ้า เออ โธ่ แต่ว่ากิ๋นข้าวตอนแล้ว ตังปุ้นนะ ตังบ้านปุ้นยอกมาจ๋นว่า เออ แต่ว่าก็ตก บ้านหนองลอกก็ตก เออ ตกเนาะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ อ้าว ขอบคุณแม่ศรีกุล ต๋า แม่ใจ๋หัวตี้ลูกเน้นมา เข้ารายก๋านใหม่ๆ ตี้เขียน อี่เจ๊เอาถุงหยาบอะ เจ๊จะลุกโล่น อี่สลิดว่าจะโล่น อี่ลูก โอ้ จะโล่นแต๊นะกะ ถ้าว่าเจ๊เจมส์นี่ก็จะโล่นไปเอากำเดียว ถ้ามัน เพราะเฮาเอายองนี่มันห่างกั๋นหน้อยเดียวบ่ได้หรอ จ้า เออ ก็จะไปโล่นไปเปลี่ยนมา มันตานมัน ปอดีเจ๊เจมส์นี่ปอดี เจ้า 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 อี่แม่เน่อ ก๋ำลังใจ๋แม่เน่อ แม่ศรีกุล ตันธุระ เจ้า แม่ศรีกุล แม่ศรีกุลวัง แม่ วังเสื้อจีน เจ้า เออ แม่ศรีกุล ตันธุระ มาละ บ้านหนองล่อง บ้านเป้า อำเภอเมียง วันนี้ลำปางมาก่อนเน่อ กดวางเขาจีบครับ เออ วันนี้ลำปางมาก่อน สายแรกนะ สายแรกลำปางฝ่ายแดง เออ นั่น เจริญปอน ครับ กราบนมัสการครับอาจารย์ เอาหลักครับผม โอ้ ไอ้พงษ์มาแล้ว ไอ้พงษ์ปา เออ นะ โอ้ อุดมัดมาแล้ว ลูกขี้มัดตกอะ มัดหนักเนาะ มันปอหนักเนาะ เออ ตกก็ได้ เดี๋ยวมันตกนะ เออ น่ากะว่า เออ น่ากะว่า ครับ ม่วนดีครับ ม่วนดี ครับ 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 เป๋นก๋ำลังใจ๋อยู่นะครับ ครับ ครับผม ยินดีไอ้ ยินดีไอ้พงษ์เน่อ ไอ้พงษ์ป่าซางเนาะ สาธุ ไอ้พงษ์มาละ ไอ้พงษ์นี่ก็เป๋นรายก๋าน เป๋นแฟนคลับรายก๋านธรรมะคลายเครียด แม่เพน เจริญปอน ครับ ชัดเจนเลยเด้อ ชัดเจนเนาะ ฟังกับม่วน ฟังนั้น ฟังการเทียบกับม่วนนั่นเลย ครับ เจ้า ชัดเจนเด้อ ชัดเจนเลยเด้อ ฝนบ่ตกวันเอาเนี่ย วันนี้บ่ตกเนาะ เจ้า ครับ เป๋นเรื่อง ครับ เดินทางปลอดภัย ก็ใส่เจเจด้วยเด้อ ครับ เออ จ้า เจ้า สาธุ แม่เพน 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 คนสู้ชีวิตมาแล้ว เจริญปอน จะได้ แม่อยู่ตี้ไหน จ๋ำเสียงได้ก่อ แม่อยู่ตี้ไหน แม่หยัง บ้านศรีหมวดเกล้า แม่บานเย็นเจ้า เออ แม่บานเย็น ศรีหมวดเกล้า ลำปาง เจ้า เจ้า ลำปางเจ้า เจ้า ว่าได้แม่ ชัดเจนดีเนาะ วันนี้นะ ม่วนดีเนาะ เตศน์โตยแล้วก็คือตึงเต็มเนาะ จ้อยโตย ซอโตยนี่ก็ดีดี เดี๋ยวม่วนดีนะ ชัดเจนดี ชัดเจนดีเนาะ เออ ยิน ฮะ เออ นี่คือหัวโตยจะเอียดดีนะเนาะ แม่นเนาะ ครับ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ ชัดเจนดี ศรีหมวดเกล้า ฝนตกเลยอะ แดดแบบนี้อะ วันนี้แดดเนาะ ศรีหมวดเกล้าเนาะ เจ้า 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 แดดแบบนี้อะ เจ้า เจ้า ยินดีแม่เน่อ เจ้า แม่ สาธุ เจ้า บานเย็น แม่บานเย็น แม่บานเย็นนี่ศรีหมวดเกล้า ลำปาง เออ แม่บานเย็นกดวางเครื่องจิ้มครับ แม่บานเย็นนี่ก็ม่วนเน่อ แม่ ลำปางมานักเน่อวันนี้นะ ป่าซางมา เวียงหนองล่องมา เจริญปอน เออ จากตังใด จากแม่น้อยตาโทก แม่น้อยตาโทก เจ้า เออ แม่น้อยตาโทก ว่าใดหาแม่น้อย แม่ก็เป๋นก๋ำลังใจ๋กับลูกนะ เออ ขอบคุณ ฝนก็ตกนี่แล้ว เออ วันนี้นี่ฮ้อน เจ้า เป๋นก๋ำลังใจ๋ ครับ วันนี้หำบึ้นก็ถ้าฟังต้านอาจ๋ารย์มหาแถมเน่อ เจ้า ครับ 2 ทุ่มฟังต้านอาจ๋ารย์มหาแถม ยินดีแม่น้อยเน่อ เจ้า เจ้า แม่น้อย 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 เออ แม่น้อยนี่ก็เปิ้นอยู่ปู้นเน่อ บ้านต้าโทกปู้นเน่อ แม่น้อยต้าโทก กดวางหื้อจิมครับ แม่น้อย แม่น้อย เจริญปอน นมัสการเจ้า เอ้า มาแล้วปี้เฮา เจ้า นี่ขอ อกกราบไหว้สาพระอาจารย์ นรปัญโญนันท์ กราบไหว้สาพระอาจารย์ทุกรูปทุกตนทุกองค์ตี้ก่ำลังฮับฟังรายก๋านเนาะ ของพระอาจารย์นวรักษ์อยู่ในขณะนี้นะเจ้า วันนี้ขอเวลาสักหน้อยนึ่งนะเจ้า ได้เลย เล่าเจี้ย วันนี้จะมาเล่าเจี้ยสัก 1 นาทีปลายๆ น่ะ เอาเข้าเรื่องมาเลยนะเจ้า เรื่องมีอยู่ว่า มีสามคนเพื่อนเกลอ ไปฮับเงินเดือนสิ้นเดือนแล้วล่ะ สิ้นเดือนมา ไปฮับเงินเดือนมา เขาเป๋นข้าราชก๋านหมดสามคนนี่น่ะ ก็ไปนั่งกิ๋นเหล้าใก้ กั๋นใก้ๆ ร้านซุปเปอร์มาร์เก็ตเนาะ ร้านขายของชำมีหั้นตี้นึ่ง ปอดีมีก๋านขายเหล้าอย่างตวยก่ะ แล้วมันพอดีก็จะมีป้อลูกกู้นึ่งมานั่งอยู่ตวย ป้อลูกกู้นั้นเข้ามาเถิง ขี่รถเครื่องมา จะมาซื้อของ แล้วสามคนนี่มันหันว่า เอ๊ะ เป๋นเปื้อนกั๋นสมัยก่อน มันก็เลยเอิ้นหา เอิ้นป้อมัน แล้วลูกมันก็ไปนั่งตวยอะก่ะ ทีนี้ลูกแกเนี่ยจะบ่ผ่อคนใหญ่กิ๋นเหล้า ต๋าก็จะไปผ่อตู้ตี้เปิ้นไปกดสตางค์ปู้น ตี้เปิ้นกดสตางค์ เอาสตางค์นี่นะ เอาบัตรเขาเสียบแล้วเอาไปกดสตางค์ บัตร ATM อะ ลาแต่ละคน แกก็ว่า เอ๊ะ แปลกใจ๋ แปลกใจ๋ว่าอันเปิ้นหยังเอาไปได้หะ ลาป้อเฮายังบ่เอาไปพ่อง แล้วแกก็ไปจี๊ป้อแกว่า ป้อ ป้อ เฮาเอาตู้หั้นไปไว้บ้านเฮาบ่ เฮาจะบ่ได้ตู้แหมต่อไป บ้านเฮามันตู้อะ พอเขาก็ยังกดเอาได้โลด ป้อก็ต้องกดเอาได้ไง เจ้า เออ เจ้า อันเนี้ยคือเจี้ยเจ้า เจี้ยก้อมเนาะนี่นะ อ๋อ ยกไปไว้บ้านใก้ๆ ไว้ อันบ้านเจเจก็ได้เน่อ ฮ่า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  เจ้า นมัสการนะเจ้า อ้าว ขอบคุณปี้พิสมัย ขอบคุณนักเน่อ สวัสดีปี้พิสมัย คนงามบ้านดอนตาล แม่ริมนักๆ เน่อ เจ้า สวัสดีเจ้าเจเจ ครับ เออ ปี้พิสมัยนี่ก็หัวหน้าทีมงาน หัวหน้าธรรมะคลายเครียด อาตมาก็เป๋นลูกสมุนเปิ้นอยู่ เจริญปอน นมัสการเจ้าลูกเณร เจ้าลำปางเจ้า เอา แม่อยู่ไหนก่อ แม่อยู่ลำปางเจ้า แม่หยัง แม่ศรีเจ้า อ้าว แม่ศรี แม่เคยโทรหาลูกเณรครั้งแล้ว อ๋อ กะ แม่ เจ้า แม่เกยได้โทร ม่วนดีเนาะ ม่วนดีเนาะแม่เนาะ ธรรม เจ้า เออ ว่าได้แม่ กว่าจะได้เนาะ กว่าจะติดเนาะ น่ากะ กว่าจะติดมันยากหน่อยแน่ เจ้า เปลี่ยนเอา มันนัก เออ เปลี่ยนเอา เปลี่ยนเอา เปลี่ยนเอามันตึงได้ เออ เจ้า เปิ้นยังได้ เฮาก็ได้ ยินดีเน่อแม่เน่อ เจ้า เออ เออ ยินดีเน่อ เจ้า ตะกี้ กดวาง ตะกี้ว่าเล่นปี้พิสมัยบ่ได้เน่อ ว่าอาตมาเป๋นลูกสมุนนี่นะ อาตมาก็เป๋นลูกทีมของรายก๋านธรรมะคลายเครียดเนาะ อาตมาเป๋นลูกทีมเปิ้น ก็จ้วยกั๋น แม่กดวางเปิ้นจิมครับ จ้วยกั๋นจัดนะ อาตมาจะเป๋นฝ่ายเล่านิทาน เจริญปอน จากตี้ไหนแม่ อันนี้แม่แก้วสิงแก้วกะโปงเด้อ โอ้ อันนี้แม่แก้วสิงแก้วมาแล้ว นั่นน่ะกะมาแล้ว แม่แก้วบ่ใจ้ลืมลูกเณรเด้อ เออ บ่ลืมเนาะ อี้แก่หอ เออ โอ้ ม่วนอกม่วนใจ๋แต๊เนาะ นตวยไห้ตวยเน่อ โอ้ ไห้หยังอ่ะ ก็ไห้ก็ว่าตี้ว่า เอาไปข้ามไปหาเปิ้นนะ หยังข้ามไปกำได้ หยังก็คบก็ต๋ายไปหมดอะ เออ เนาะ อีดูเปิ้นเนาะ เออ ก็นั่นอีดูนะ เออ เฮ้ย แม่เหย เออ เฮ้ย แม่เหยว่ะ เอ้ย ต๋ายแต๊ ไอ้แม่ว่าม่วนก็ม่วน เอ้ย น้ำต๋าก็ย้อย เฮ้อ เฮ้อ เออ นั่นน่ะ โอ้ ขอหื้อลูกเณรนะเล่นมันๆ เน่อ กับอันละครเรื่องปู่ปันกับปู่แก้วนี่ม่วน ยินดีเน่อแม่เน่อ เจ้า เอามาเล่นมันๆ เน่อ ลุงแก้วกับลุงก้อนนี่นะ เจ้า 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 ยินดีเน่อแม่เน่อ เจ้า เออ แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า ยินดีแม่แก้วเน่อ แม่แก้วสิงห์แก้วหมาละ เอ๊ะ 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 แม่แก้วอวดร่าง วางเลย วาง แม่แก้วกดวางเครื่องจิ้มครับ แม่แก้วกดวางเครื่องจิ้ม เออ แม่แก้วอวดร่าง ฟังตานว่าเนี่ย แม่แก้ว เจริญปอน โอ้โห นี่กะ แน่นอน แม่สีทอน เอ้ย บ่ได้ฟังชั่วโมงหลังเนี่ย วิทยุดับไปเลย อ้าว วิทยุดับแถมหม้อ เจ้า ชั่วโมงแรกนี่ได้ยินอยู่นะ ถ้าลูกเณรถ้ากิ๋นน้ำอ่ะ แล้วแม่ดับเกิน มันดับไปเลย ดังโซ่ๆ นี่ เออ ไฟฟ้าดับเนี่ยกั๋น เออ บ่ฮู้ว่ามันเกิดอะหยังขึ้นเน่อ มาเดี๋ยวนี้นะ มัน ดังโซ่ ตังฟ้าตังฝนนะแม่ ไฟฟ้าดับ เออ แม่สีทอน แม่สีทอน ม่วนอกม่วนใจ๋ เจ้า ไหว้สาเจ้าลูกเณร เจ้า อ้าว แม่สีทอนนี่มากำนี่ โอ้โถ โถ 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 เป่งลึงอะ ครับ แม่สีทอนครับ เป่งลึงละ แม่สีทอนมานี่นะ ดู โอ้โห ครับ กดวางเครื่องจิ้มครับ แม่สีทอน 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 เปรมจิต เจ้า เจ้า สายอื่นได้ครับ ก็เดี๋ยวก้อยว่ากั๋นเนาะแม่เนาะ เดี๋ยวก้อยโทรมา เจ้า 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 แม่สีทอน เปรมจิต นี่ก็มาแล้วเน่อ เต้า อำเภอฝาง อำเภอไชยปราการ เจริญปอน เจ้า สาเจ้าลูกเณร แม่พิสมัยได้แล้ว เอาละ ฟังอยู่เจ้า ตะกี้นี่ปี้พิสมัย บ่าเดี่ยวนี้แม่พิสมัยมาละ เจ้า เจ้า นั่งใค่หัวคนเดียวเนาะ เออ มีเปื้อนโทรไปหาแม่บัวกี้ แม่บัวกี้เปิดฟังลูกเณรมาแล้ว ปากั๋นใค่หัวกั๋น เออ ไปลูกเณรมาถึงวันนะ แต่อันความแก่ชะลอลงนี่เนาะ เออ อีแม่เอ๋ย ถ้าเฮามาตึงวัน ครับ เฮามาตึงวัน คนอื่นก็บ่ได้จัดแล้ว เอาเป๋นก๋ำลังใจ๋เน่อ ยินดีแม่พิสมัยเน่อ เจ้า สาธุ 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 อีแม่อยู่ดีมีสุขเน่อ แม่พิสมัย มาละ เจริญปอน รีบบอกรีบโกยรีบห่อรีบพาย ตลาดกะวายสายบัวจะเน่า นมัสการเจ้า แม่จันสม แม่จันสมฟังอยู่เน่อ แน่มาละ แม่อายไชยปราการ เออ อายหลวง แม่อายหลวง เหลือก้าตังฝางเน่อ ฝางยังบ่มาเตื้อนะ สายเมื่อแลงนี่แน่นเหียเน่อ เออ เมื่อใดก็บ่ติดสักเตื้อ ฮ้อน เออ ฮ้อนนะ เปื้อก๋ำลังใจ๋เน่อเจ้า ครับ แม่ฮักเจ้า เออ ยินดีแม่จันสม เจ้า แม่ นมัสการนะ ครับ เจ้า แม่จัน ครับ ตลอดกู้ต๋นกู้องค์เลย อ้าว ขอบคุณเน่อ เจ้า บึ้นก็ฟังตัง เจ้า เจ้า บึ้นก็ฟังต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เจ้า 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 ยินดีเน่อ แม่จันสมมณีจักร แม่จันสมกดวางก็จริง เออ วางละ แม่จันสมเน่อ ยินดีเน่อแม่เน่อ แม่จันสมมณีจักร อันนี้ก็ ป้อเน่อ แม่สาวแม่อาย แม่อายมาละ ไชยปราการมาละ ฝางมีหน่อย แม่พลอยมีหน่อยฮะ แม่พลอย ก็เติงหาเน่อ แม่พลอย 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 ตี้อยู่ฝางก็ มาโทรมาพ่องเน่อ ก็เติงหาเสมอ แม่ปราณี แม่ปราณี ป้อน้อยบุญปอน ป้อบุญศรี ยานะ มีไหน แม่อะหยังก็จักโซ แม่สายพิณ แม่สายพิณ เออ แม่สายพิณนี่ส่วนมากเปิ้นจะ เฮาจะ เปิ้นจะติดในภาคเมื่อคืน เพราะเมื่อคืนนี่เปิ้นจะฟังตางบุญญาวาส เปิ้นจะฟังตาง หลายสถานี ตังลำปาง แม่สายพิณ กัลยา อู้เถิงตังบ้านโฮ่งก็แม่สายทอง ป้อหนานไว แม่สุมาลี โทรมาพ่องเน่อ โทรมาพ่อง โทรมาพ่อง ได้โทรหากั๋นพ่อง ตังสันป่าตองก็หายแซบนะ ตังแม่วางก็หายแซบนะ บ่าเดี่ยว ตังหยังก็ป่าซางก็มี ไอ้พงษ์โทรมาตะกี้ ยิน เจ้าของคลื่นลุ่งทุ่งเลย โทรมาก็ได้เด้อ เนาะ ป้อโดมเปิ้นว่าเปิ้นคุมประจ๋ำนี่นะ เนาะ ขอบคุณป้อโดมเน่อ ป้ออุดม พุทธวงศ์ ศรัทธาญาติโยม ศรัทธาญาติโยมอยู่ตี้ไหนก็โทรกั๋นมาได้ 0892140135 เน่อ 0892140135 โทรมาหาอาตมาพ่องเน่อ ง่อมแน่ ง่อมแน่ เล่นกับศรัทธาญาติโยม มาอยู่หั้น อั้น เป๋นสายสุดท้าย สายสุดท้ายเน่อ เจริญปอน ไหว้สาเจ้า หนุ่มเณร จากตังใดแม่ จากยายแดง ยายแดง ดอกตาล้อม เจ้า เจ้า มา ฟังอยู่เนาะ เจ้า อี้กะ ฟังตุ๊กตุ๊กเน่อ เจ้า เหมือนโทรเน่อ มาเป๋นหยัง ก็ สวัสดีเจเจกั๋นเน่อ สวัสดีเจเจเนาะ ครับ เจ้า เจ้า แม่ ยายแดง ฟังอยู่เน่อ ครับ ยินดียายแดง เจ้า อายุมั่นยืนยาวเน่อ ยายแดงเน่อ เจ้า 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 ไหว้สาเจ้า เจ้า ยายแดง เปิ้นว่าอี่แม่อู้บ่ใค่จ้าง บ่เป๋นหยัง อู้บ่จ้าง อันอู้บ่ถนัด จ้างมันหยัง อู้ไปเต๊อะ ถ้าเฮาบ่อู้ซ้ำหาย อ้าว อาตมาจะปิดสายแล้วเน่อ เพราะว่าเวลาจะล่วงเลยละ จะล่วงเลยว่ะ เอ๊ะ สลิดต๋ายแต๊ สลิดต๋ายแต๊ เอาละเน่อ อาตมาหมดเวลาของอาตมาแล้วนะ ก็จะไปลืมเน่อ ปี๋นี้ ศรัทธาญาติโยมจะมีก๋านมีงานหยัง ถ้าว่าปะอาตมาจะหื้ออาตมาประกาศประชาสัมพันธ์ก็ได้เน่อ ก็ยินดีตี้จะมาประชาสัมพันธ์สู่ศรัทธาญาติโยม วัดอาตมาก็วันตี้ 26 เน่อ 26 พฤศจิกา ก็มีงานกฐิน และตี้ไหนแถมพ่อง อาตมาก็ยังบ่มีข้อมูลแต๊เตื้อ ต้องหลวงลุงปู้นเน่อ ต้องฟังรายก๋านหลวงลุง แล้วก็ฟังรายก๋านต้านบิ๊กบอสเฮา อันนี้เปิ้นมีรายก๋านเปิ้น อะหยังก็ ข้อมูลเปิ้นมีนัก อาตมานี่บ่ปอมีข้อมูลหยังนักหนา ว่าปี๋นี้กฐินมีไหนพ่องนี่นะ จะได้ฟังรายก๋านไปเรื่อยๆ เนาะ ศรัทธาญาติโยมฟังรายก๋านไปเรื่อยๆ เอาละเน่อ เอาละเน่อ เวลาอาตมาหมดแล้ว ขอนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน อังคารหน้า ถ้าบ่ติดหยัง จะมาจัดรายก๋านหื้อฟังแถมใหม่ วันนี้ผิดพลาดประก๋านไหน ขอสุมาอภัยกับศรัทธาญาติโยมตวยเน่อ ผิดพลาดอันใด เล่นพ่องแต๊พ่อง สุมาอภัยเน่อ อาตมาลาก่อนเน่อ จะมาจัดรายก๋านหื้อฟังแถมใหม่ วันนี้ผิดพลาดประก๋านไหน ขอสุมาอภัยกับศรัทธาญาติโยมตวยเน่อ จะมาจัดรายก๋านหื้อฟังแถมใหม่ วันนี้ผิดพลาดประก๋านไหน ขอสุมาอภัยกับศรัทธาญาติโยมตวยเน่อ ผิดพลาดอันใด เล่นพ่องแต๊พ่อง สุมาอภัยเน่อ อาตมาลาก่อนเน่อ